พิ่นบอก โอ้ย จวดจาดค่ะ จวดจาด ผู้เว้าอยู่ก็จวดจาดคือกันเนาะ แล่นเข้ารายการเนาะค่ะ เพิ่งคุยกับพ่อแม่ครูบาอาจารย์ค่ะ ซึ่งเพิ่นก็สิมาจัดรถ ก็ขออนุโมทนาบุญนำสำหรับเนาะค่ะเนาะ สำหรับแม่โอค่ะ แม่โอจันทิราเนาะค่ะ แม่โอจันทิราค่ะ กับแม่น้องนางน้องนกเจ้าค่ะ เอาข้าวสารอาหารค่ะ เอาน้ำเอาข้าวมาโฮมบุญนำแล้ว มาโฮมบุญนำแล้วเนาะค่ะเนาะ เอาข้าวเอาน้ำมาโฮมบุญนำค่ะ เพราะว่าสิไปเริ่มตั้งต้นค่ะ ไปสมทบกับผู้ที่เพิ่นไปเฮ็ดโรงทาน ไปนึ่งข้าวเป่าไฟเนาะค่ะเนาะ สู่กันกิน ในการจัดประพฤติปฏิบัติธรรมครั้งยิ่งใหญ่ค่ะเนาะ ค่ะเนาะ สำหรับผู้ที่เพิ่นจับจองรถไว้ บ่ต้องห่วงเด้อค่ะเด้อค่ะ ได้ไปกันสู่ผู้สู่คนค่ะ เพราะว่ารถพร้อมค่ะ ฮอดเกินพุ้นละรถนะ บ่ต้องย้านว่าบ่ได้ไปค่ะ ไปนำกันสู่ผู้สู่คนเนาะค่ะเนาะ ไปนำกันทุกผู้ทุกคนค่ะ เก็บไปให้เบิดทุกเม็ดค่ะ เอา ทุกคนผู้ใดอยากไปค่ะ มีที่นั่ง มีสำรองที่นั่ง แต่ขอให้มาเจอกันที่วัด มาพ้อกันอยู่วัดค่ะ สิมีเจ้าหน้าที่เพิ่นมาจัดขึ้นรถขึ้นลาค่ะ พี่น้องป้องปายทางใดก็ได้เนาะ บ่ยาก บ่ยากค่ะ มาพบพ้อกันเนาะค่ะ มาพบพ้อกัน แล้วก็ซุมกันค่ะ มีคนเพิ่นสิจัดขึ้นรถดอก รถน่ะพอค่ะ พอเกินพอพุ้นละ แต่ว่าคนเฮาสิพอรถบ่ เป็นหยังเนาะค่ะเนาะ ทางผู้ลางคนบอกว่า โอ้ย จองไว้ที่เดียวเดี๋ยวบ่ได้เฮ็ดจั่งใด บ่มีหมู่ สิไปขึ้นนำไผล่ะ ว่าซั่นค่ะ บ่ยากค่ะ ครูบาอาจารย์บอกว่านั่งแบบสบายๆ ไปเลยค่ะ บ่ต้องห่วง จั่งใดก็ไม่ต้องห่วง ไปกันกันทุกคนค่ะ เจ้าจูงมือกันไปเบิดซุคนค่ะ รถมีพร้อม คนมีพร้อมเนาะค่ะเนาะ สถานที่เรามีพร้อม ว่าแต่สิ่งที่เฮาต้องเตรียมนั่นก็คือเนาะค่ะ ที่เฮาต้องเตรียมก็คือเสื้อผ้าอาภรณ์ความหนาว ลางเทื่อเฮาบ่ฮู้ ย้านอยู่ๆ ร้อนหนาวบึบปับขึ้นมานี่เฮ็ดจั่งใดเนาะค่ะ จั่งใดก็ต้องเตรียมยูกยาอาหารก็ไปพร้อมเนาะค่ะเนาะ แล้วก็อนุโมทนาบุญนำค่ะ อนุโมทนาบุญนำเพิ่นก่อน อนุโมทนาบุญนำสำหรับค่ะ อันนี้ไปแม่สมศรีจันทิราพร้อมครอบครัวว่าแม่วงบ้านเหนือปากเป่งเนาะค่ะเนาะ อันนี้ก็ 200 บาทเนาะค่ะ แม่เรียนบุญเกิดค่ะ บ่แม่นแม่บุญ อันบ่แม่นอันแม่เดือนเด้อค่ะ แม่เรียนค่ะ แม่เรียนบุญเกิด ทีมของแม่โอนี่ค่ะ อนุโมทนาสาธุนำพร้อมเนาะค่ะเนาะ อนุโมทนาสาธุนำสำหรับแม่สมศรีจันทิราพร้อมครอบครัว หรือว่าแม่วงบ้านเหนือปากเป่งเนาะค่ะเนาะ อันนี้ไปพระธาตุนาดูนนำพร้อม 200 บาทค่ะ อันนี้เพิ่น แล้วก็ไปทำบุญแม่ไม้ค่ะ แม่ไม้พ่นซ่าเนาะค่ะเนาะ แม่ไม้พ่นซ่าบ้านบุงพะกาม จังหวัดเลยค่ะ ไปร่วมกับพระธาตุนาดูนนำ 100 บาท เด็กชายปุริค่ะ พ่นซ่าค่ะ อันนี้ก็ 100 บาท เด็กหญิงอชันพ่นซ่าเนาะค่ะเนาะ อันนี้ก็ 100 บาทค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ พร้อมกับครอบครัวค่ะ ทำบุญไปพระธาตุนาดูนนำสำหรับเนาะ อันนี้สำหรับ อันนี้ก็สำหรับแม่สุดท้ายค่ะ แม่สุดท้ายสุขสมบูรณ์ บ้านเหนือปากเป่งค่ะ บ้านปากเป่ง บ้านปากเป่ง จังหวัดเลย พร้อมครอบครัว 200 บาทค่ะ อันนี้ก็พระธาตุนาดูนเนาะค่ะเนาะ อันนี้ก็ 200 บาทค่ะ ค่าบักขามว่าซั่นค่ะ ของแม่โอ บ้านหนองนกเจ้า ค่าบักขามรวมด้วยช่วยกันไปแจกจ่ายยายปันพี่น้องป้องปายเฮาทางอีสานใต้ ได้กินนำกันเนาะค่ะเนาะ อีก 100 บาท อนุโมทนาบุญนำเนาะค่ะเนาะ อันนี้สำหรับแม่อรพินประหลัดหนูพร้อมครอบครัวว่าซั่นค่ะ แม่น้องนางน้องนกเจ้า เฮ็ดบุญใส่หนี้ว่าซั่นค่ะ งานพ่อใหญ่สัมมาปิ กะซั่นกะเอาแม่น้องนางค่ะ ถ้าจั่งซั่นกะเอาไปเฮ็ดบุญนำกันเนาะ ส่งบุญให้กับพ่อใหญ่สัมมาปิ พ่อใหญ่โจ้ เฮ็ดบุญให้ลาว 100 บาท สำหรับงานพระธาตุนาดูน สมใจลาวอยากไปเนาะค่ะ อันนี้สมใจลาวอยากไปซะกะเฮ็ดบุญต่อค่ะ สวัสดีค่ะแม่น้องนาง จ้า ธรรมะสวัสดีจ้า ธรรมะสวัสดีค่ะ ค่ะ จ้า อันแม่สิเว้าอันเรื่องอันนี้กันเลย ค่ะ อันแม่สุดท้ายมารุ่นแม่เนาะ แม่โอไปก่อน โอ้ย มาโทรหากันก็บ่ติด โอ้ เพิ่นมีโทรศัพท์เพิ่นไว้อย่างเนาะเนาะ เออ นะ แม่ก็เลยเขียนชื่อให้ไง เขียนชื่อคณะอันเพิ่นไปเนี่ย ค่ะ จ้า อันแม่บัวเหรียญ บ่แม่นแม่นี่หรอก บ่แม่นนี่หรอก อันแม่บัวเหรียญบุญเกต โอ้ แม่บัวเรียน แม่บัวเรียนบุญเกต เดี๋ยวแม่เว้าใหม่เด้อ เอาที่แม่นี่ แม่สุดท้ายเอามาเนี่ย 1,100 บาทเนี่ย ค่ะ คนละ 100 200 เนี่ย เอาเขียนให้เพิ่นเด้อ เดี๋ยวแป๊บนึงเด้อค่ะแม่ เพิ่นฟังอยู่หั่นนะ เพิ่นถ้าฟังอยู่พวกผู้เฒ่า พวกเด็กกอง หนูหาสมุดก่อนเนาะ สมุดที่หนูเขียนรายชื่อไว้ จ้า แป๊บนึงค่ะแม่ แป๊บนึง แป๊บนึง จ้า เฮ็ดใหม่ให้เพิ่นเด้อ จ้า คิดใหม่ทำใหม่ เอาแบบด่วนๆ เพิ่นมาลุ้น ค่ะ เพิ่นมาทีหลัง แม่ไปก่อนเนาะ ค่ะ แม่ซื้อหยังเนาะค่ะ เอาอันมื้อนี้เนาะ จ้า เอา แต่เพิ่นแจ้งไปแล้วว่าแม่บัวเรียนอะไร แม่ ชื่อเพิ่นเขียนมาเนี่ย แม่บัวเรียน บุญเกตนะ แม่บัวเรียนบุญเกตเนาะค่ะเนาะ รองยกนายกนะ ค่ะ เอาแม่คูณแสงขาน 100 บาท แม่คูณ แป๊บ แม่คูณ แสงขาน แสงขานค่ะ จ้า 100 บาท 100 บาท แม่หนูจันทร์สร้อยตา 100 บาท ค่ะ แม่หนูจันทร์สร้อยตา จ้า แม่เอื้องคำโสภาเปี้ย แม่เอื้องคำ 100 บาท แม่เอื้องคำ แม่เอื้องคำพุ้นนะ เพิ่นอยู่ โสภาเปี้ย นามสกุลคือซื่อม่วนแท้ ซื่อม่วนแต่ว่า เออ โสภาเปี้ย จ้า แม่ไอ้โกดจ้า เพิ่นสิไปนำกันนี่ละ แต่เพิ่นอยากมีชื่อออก โอ้ ค่ะ แม่เอื้องคำ จ้า แล้วต่อด้วยแม่ โฮม ค่ะ แม่โฮมจำศักดิ์ แม่โฮมจำศักดิ์ค่ะ จ้า จำศักดิ์นี่ 200 นามสกุล บาท นามสกุลนี่บ้านบุงตัวนี้ แล้วก็แม่ แม่โฮมจำศักดิ์ แล้วก็แม่กองจันทิรา คุณยายกองนะ โอ้ ไปดีๆ ยายกองจันทิรา ปัดกันก่อนนะ นั่งฟัง อุ้ย นั่งเบิดขึ้นสอดแจ้งเด้อ แม่ยายกองนะ โอ้ย สอดแจ้ง ยายกองนะ จ้า จ้า 100 บ่คะแม่ 300 พุ้นนะ โอ้ยนะ พระพุทธพระธรรมพระสงฆ์พอดีเลยค่ะ จ้า พุทธธรรมสงฆ์ ค่ะ ฟังอยู่แล้วนะ อยากฟังไว้น้องนาง จ้า เช่นบอกพักให้ไผเขียนไป ค่ะ แจ้งไปก็ได้ เพิ่นมาหา จ้า จ้า แม่บัวเรียนนี่นะ บุญเกตเนี่ย แม่บัวเรียน ค่ะ คือแม่ คือเต็มเพิ่น ค่ะ แม่บัวเรียนบุญเกตค่ะ จ้า 200 บาท 200 บาทค่ะ พร้อมครอบครัวเพิ่นนี่นะ แม่เขียนไว้แล้วล่ะ ค่ะ จ้า แล้วก็แม่รจนาบุญรอด แม่รจนาบุญรอด บุญรอด ค่ะ จ้า 100 บาท 100 บาท รวมเงินในซองก็ 1,100 บาท ไม่รวม ค่ะ ไม่ให้เหลือแล้วเนี่ย โอ้ เจ็ดท่าน ค่ะ 1,100 บาทจ้ะ ค่ะ เขียนไว้แล้ว อันนี้เพิ่นอยู่ จ้ะ บ้าน อันนี้บ้านหนองนกเจ้าเนาะแม่เนาะ บ่ เอาบ้านนั้นเนาะ กับบ้านบุงผาก้ามพุ้นเนาะ โอ้ บุงผาก้าม บ่แม่น โอ้ บ้านบุงผาก้ามปะ บ้านเหนือปากเปงของแม่สุดท้ายหั้นเนาะ เพิ่นไปเอาหลานอยู่นะ ค่ะ บ้านเหนือ เหนือปากเปง ค่ะ เหนือปากเปง พวกแม่วงนี่เนาะ พวกกลุ่ม ค่ะ กลุ่มอันบ้านเหนือปากเปงนี่นะ โอ้ ค่ะ ค่ะ จ้า จ้า นี่ อันนี้ของพวกบ้านบุงผาก้าม ไม่เขียน ค่ะ แม่ จ้า อู้ไปนะ โอ้ ค่ะ อันแม่ จ้ะ อันที่ จ้ะ ว่าหนูทำบุญกับพ่อใหญ่สมปิอะ ทีนี้แม่บ่ต้องใส่นี่หนู แท่งเอาไปเฮ็ดบุญกับอันพ่อใหญ่สมปิให้กับประธานระดูนะแม่เนาะ เอาไป เออ เอาไป จ้า น้องลุงเสือไปแล้ว เอ้ย แล้วสาธุนำ จ้า จ้า ให้พ่อใหญ่สมปิได้บุญนำกัน ไปลูก จ้า จ้า เขียนไปเบิดแล้วล่ะ ให้แม่โอไป แม่โอไปบิดหลังกันเบิดเดียว จ้า โอ้ย ก็อย่างว่าพุ่น อันนี้สุดท้ายก็ได้เนาะ ฮ้องตายไวๆ มันยังบ่ทันนี่เด้อ เพิ่นสิไปหา บ่เป็นหยัง บ่เป็นหยัง จ้า ค่ะ แล้วว่าอยู่แล้วสิพาไปฮับหลาน ยายกองกับยายบัวเรียนนี่ แม่บัวเรียนนี่เพิ่นก็ฟังอยู่แน่ พวกแม่ยายเว้ย ยายอย่างนั้น พวกผู้เฒ่าเฝ้าสถานีนะ โอ้ย ดังฟังเทศน์เด้อ ยายกองนี่ไม่ธรรมดาเด้อ ไปย่างธรรมยาตราก็สุดยอด ยายกองจันทิราเนี่ย นั่งฟังอยู่แล้ว แม่ว่าหยังก็ได้ยินเหมือนนะ บอกว่าก็ไม่ต้องล้างเขียนให้ อะไรเงี้ย ค่ะ มาควบมา จ้า คุยกันอย่างนี้นะ เออ ค่ะ บ่เป็นหยังค่ะ ก็อ่านต่อให้เพิ่นซะ เพราะอาจารย์เพิ่นยังว่าอาจารย์คนบ่ได้นี่หลายอยู่ ค่ะ เพิ่นบ่ได้เต็ม 100 คนอยู่ ยังอยู่ ค่ะ หลายคนแล้วเด้อ พระอาจารย์เลย จ้ะ พร้อมครอบครัวให้เพิ่นเบิดนี่นะ แม่ก็เขียนไว้เบิดนี่นะ ค่ะ ติดซองไว้เลยเนี่ย นั่งเฝ้าอยู่นี่นะ สิไปหยังเนาะ พร้อมครอบครัว จ้ะ พร้อมครอบครัวเบิด ค่ะ เพิ่น ฟังอยู่เนี่ย บ่ค้า คันไผผู้ใดเขียนก็ได้ ว่าก็แม่สุดท้ายก็ได้ บ่ เจ้ามันจั่งค่อยเขียน อันนี้เดว่าก็เพิ่นว่านะ เอ้า ขอบคุณนำบุญ ค่ะ นั่งอยู่บ้านก็มีบุญมาหากันแล้ว จ้า จ้า อุ้ย ดีแล้วค่ะแม่ เป็นสะพานบุญ ช่วงตะกี้ จ้า เฮาไปได้ เฮาไปได้ เฮาก็ โอ้ย สุดยอดเนาะ ค่ะ จ้า นั่งอยู่เพิ่นบอกค่ะ เพิ่นก็กำลังอยู่นะ เออ แม่อำคา แม่กำพร้าก็ได้ โอ้ย ย่านก็บ่ได้ไปนะ ได้ไป ได้ไปค่ะ อันครูบาอาจารย์เพิ่นเตรียมจัดรถขึ้นแล้วค่ะ มื้อเช้านี้นะป้อมมาเบิ่งแล้ว ว่าซั่นเนี่ยน้องลุง ค่ะ ว่ายังมีอีกสองคนว่าซั่น โอ้ แล้วบ่แจ้งเพิ่น เพิ่นสิได้ขึ้นรถซะเนาะ หยังบ่มา โอ้ บอก อันแม่ มาบอก มา แม่บ่เป็นหยังค่ะ ถึงแม้ว่าเพิ่นไปแท้แน่นอนแม่นบ่ค่ะ จักแล้ว ก็ยังไม่สุดท้ายมาเว้าอยู่ คือบ่มาบอกอัน ยายนางเขียน อันบอก ไปบอก โทรไปบอกพระอาจารย์ ค่ะ ซั่นบ่ได้ขึ้นรถเด้อ ซั่นบ่อยากไปอยู่สองคนนะ โอ้ มาเลยค่ะ มาที่อยู่วัดเลย มาเลยค่ะ เขาขอแต่ว่ามาโฮมกันอยู่วัด ค่ะ จั่งใดก็ได้ไปแท้แน่นอน ว่าแต่โฮมอยู่วัด แต่บ่แม่นอยู่บ้าน คันอยู่บ้านนี่บ่ได้ไปแท้แน่นอน ถ้ามาโฮมกันอยู่วัด มาเลย มาในทีม บ่มาบอกก็บ่คักเลย จ้า อัน ค่ะ ท่านนี้ให้เพิ่นไปถามกันว่าไปแท้แน่นอนบ่ ค่ะ ซั่นค่ะ มาโฮมกันไว้ หรือว่าถ้านี่ปุ๊บ แม่นบ่ล่ะค่ะ สมมุติว่าเฮาบ่ได้มาอยู่วัด ก็บอกอาจารย์ว่าไปรวมตัวกันอยู่หม่องใด ไปรวมตัวกันอยู่หม่องใด ไปหรอ คันไปนะ เออ ค่ะ มีรถมีหยังไปก็เข้าไปในวัดอยู่ มา มา มาค่ะ มา แล้วก็บอกว่าหั่นนะ คันสิไปก็เข้าไปในวัดพุ้น ค่ะ ประมาณแต่เช้าแน่ จัก 6 โมง จ้า เออ คือมันไปจักโมงซั่น 6 โมง 6 โมงก็มาโลดค่ะแม่ 6 โมง 7 โมง เออ มาเลย มาเลยค่ะ มาแต่เช้าแน่จักหน่อย เพราะว่าผู้หาลางเทื่อผู้บ้านมาไกล เฮาจด เฮาจัดรถไว้ เฮาโฮมกันไว้ เฮาก็ได้ไปไว พอไปไวปุ๊บ เฮาได้ไปพักไปผ่อน แม่น เออ ฮอดยามนั้น เฮาก็สิได้มีเวลาพักผ่อนเนาะ คันไปจวดจ้าด เฮาก็ โอ้ย เมื่อยนั่งรถก็สิอยากนอนเด้บัดทีนี้ บ่เห็นไผมาเว้าเลยแม่นะ บ่เห็นไผมาเว้า มีแต่แม่สุดท้ายเว้า หรือบ่มาบอกกันนั่นเอง เขียนอันโทรไปให้เพิ่นนะอาจารย์นะ ว่าซั่นแม่ ค่ะ อันอำคา อันอำคาเนี่ย เอ้ย ปวดแฮงน่ะ บอกอย่าลืมสามน้อยเด้อ บอกว่านะ ค่ะ เตรียมตัวให้พร้อม ซักซ้อมให้ดี ไปโลด ค่ะ ได้ไปอยู่หรอกเนาะ เพิ่นว่าไปได้ไปอยู่เนาะ ไป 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 ไปค่ะ ว่าแต่ สองคนนี่แหละ เว้า ค่ะ เว้าแต่แม่บ่ได้ยิน แต่แม่สุดท้ายว่าก็อยากไป มาขอขึ้นรถนำพวกแม่อยู่ว่าซั่น ค่ะ แล้วมันเต็ม ว่าซั่น คณะแม่สุดท้ายมันเต็ม ค่ะ ก็เลยไปขึ้นรถวัดก็ได้หรอ คัน โอ้ ไปก็บอกเพิ่นมาบอก แม่สิโทรบอกอาจารย์ให้เนาะว่า ค่ะ บ่ยาก บ่ยาก ว่าแต่มาอยู่วัดได้ไปเบิดสู่คนค่ะ ค่ะ ค่ะ เอาแค่นี้ก่อนเนาะ แม่ ค่ะ เขียนรายชื่อให้แม่ยายก่อนเลย บ่ตก บ่ตก แม่เขียนให้แล้ว แม่ จ้า บ่เรียนก็แก้แล้วบุญเกศ จ้า เด้อ เดี๋ยวแก้ให้ แก้ไขเพิ่นเลย เออ เดี๋ยวเวลาจุด เวลาจุดเดี๋ยว แต่เพิ่นแจ้งไปแล้วล่ะ ค่ะ ค่ะ แจ้งไปแล้วล่ะ แต่เป็นเงินบ่ฮอด ว่าก็เป็นว่าบ่คักใจ ไป ว่าก็ไล่ไม่สิได้มา โอ้ คัก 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 เขาก็ฟังดีเป็นอย่างนี้นะ เออ แม่นผู้เฒ่านะ โอ้ ฟังดีดีกว่าค่ะ ฟังดี ไผไปไผมาฮู้จักเบิดนะ ค่ะ อยู่กับแม่แม่น้องเนอะ นั่งอยู่กับของเก่าเนอะน้องลุง เป็นกำลังใจให้ จ้า เดี๋ยวโทรเข้ามาเด้อแม่หมาย ค่ะ เจ้าฟังค่อยเว้าอยู่หั่น แม่สว่าง มื้อนี้แม่หมายค่ะ แม่หมาย จ้ะ เพิ่นอันมีธุระหลายอย่างค่ะ เทิงลูกเทิงหลาน เทิงสารพัดปั๊บสมปิ แม่สมหมายคนสวย ผ่านกล้องเด้อ ผ่านกล้องดูหลาย แม่น้องนางเห็นเบิดเด้ เออ อันอยู่บ้านก็ให้สิเห็นคักเด้อ เห็นไผก็ได้ ผู้ใดไปผู้ใดมาว่าติค่ะ เห็นหน้าเห็นคักแล้ว ค่ะ นั่งเบิ่งอยู่บ้านเนาะ บ่ได้ไปเห็นนำมา โอ้ เสียดาย บ่เป็นหยัง เออ แม่ใบเอาวิทยุไป เจ้าอย่าเมาฟัง แต่ค่อยเว้าเด้อ โทรเข้ามาเด้อแม่ใบ ค่ะ แม่ใบคนสวย เสียงหวาน หลานว่าหรอกวะ แต่เฮาก็ว่าเพิ่นเสียงหวาน เพิ่นอันนั้น เพิ่นไป มื้อนี้เพิ่นไปตัดอ้อยพันธุ์อีก แม่นแล้ว ค่ะ วันนี้ไปตัดอ้อยพันธุ์ ไปว่าก็ ค่ะ โทรเข้ามาเด้อแม่ใบ ค่ะ มื้อนี้ตัดอ้อยพันธุ์ ว่าซั่นจะวิทยุไปนำ ว่าซั่น เป็นกำลังใจทุกเสียงทุกสายทุกหมายเลข จ้า โทรเข้ามา กำลังสิโทรเข้าเด้อ เว้าโดนเลยจักหน่อยก็บ่ยาก เออ เว้าโลดแม่ค่ะ อยากขิวเด้อ อยากขิวเด้อ บ่โทรสามเที่ยว สี่เที่ยวคือมันหมาย เออ โทรสามเที่ยวสี่เที่ยวก็โทรดิ มันบ่มีผู้โทรเนาะ ค่ะ โทรเลยค่ะ แค่นี้ก่อน ปู่ว่า จ้า ค่ะ สวัสดีจ้า ค่ะ ธรรมะสวัสดี สวัสดีกะธรรมะค่ะ อนุโมทนาบุญนำกับแม่น้องนาง หนองนกเจ้าเนาะ สะพานบุญค่ะ แม่น้องนาง หนองนกเจ้านี่ก็เป็นสะพานบุญแล้วค่ะ เป็นผู้ที่ผู้ใดอยากไปไสมา สวัสดีค่ะ ค่ะ ค่ะ สวัสดีค่ะ แม่หญิงค่ะ เขียนก่อนแม่หญิง มื้อหนูน่ะจดเบอร์แม่ผิดก่อ จ้ะ แม่หญิงค่ะ ค่ะ สวัสดีค่ะแม่หญิงค่ะ ค่ะ คือว่าวันนี้เนาะ ค่ะ เพิ่มบุญ เพิ่มบุญ ค่ะ อันคุณยายสวัยนะ เพิ่นทำบุญไปแล้ว 200 เนาะ เพิ่นบ่ ค่ะ พอใจ เมื่อเช้านี้ให้ลูกเอามาฝากอีก 100 หนึ่ง หลงมะขามให้แม่เด้อ ว่าซั่น โอ้ ว่านะคะ ได้ค่ะ ได้ ค่ะ อยู่กับแม่หญิงนะคะ 100 บาท สาธุค่ะ สาธุ ยายสวัยค่ะ ยายสวัยบุญสาร ค่ะ ยายสวัยบุญสาร จ้า บักขามหวานเนาะค่ะ จ้า จ้า สาธุ แล้วค่ะ วันนี้ก็อันมีเจ้าของมะขามหวานค่ะ แม่เปียวบ้านป่าปวน แม่เปียว ฝากมะขามหวาน 1 กิโลอยู่กับแม่หญิงนี่แหละค่ะ โอ้ ค่ะ สาธุค่ะแม่ค่ะ สาธุค่ะ แม่เปียวค่ะ แม่เปียวบ้านป่าปวน นามสกุลเพิ่นค่ะ อันเพิ่นบ่เอานามสกุลมาหั้น เพิ่นว่าแม่เปียวบ้านป่าปวนร้อน ค่ะ ว่าหั้นเพิ่นว่า โอ้ ค่ะ แม่เปียวปากปวนเลยค่ะ ค่ะ แม่เปียวปากปวนเลยค่ะ อันแม่น้องนางเด้อ ส่งเสียงยาวๆ ให้เพิ่นขึ้นรถกับแม่หญิงก็ได้ก่อนเนาะค่ะ น้องดีเจเนาะ ค่ะ ค่ะ แม่หญิงกับแม่บัวน่ะได้ห้าหนึ่งกอ ค่ะ ค่ะ เดี๋ยวเพิ่นจะจัดรถให้หรอก มาเลย มาเลยค่ะ มาเลยค่ะ มาไปด้วยกัน บ่ยาก ค่ะ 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 จ้ะ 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 ค่ะ เอาแค่นี้นะคะ ค่ะ รบกวนค่ะ ค่ะ ค่ะ อุ๊ย ค่ะ ดีใจ อย่าว่ารบกวน โทรมาให้กำลังใจกัน สาธุบุญค่ะ ค่ะ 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 จ้ะ ค่ะ จ้า สวัสดีค่ะ สำหรับแม่ครูหญิงเนาะค่ะ แม่ครูหญิงค่ะ ทางปากปวน เพิ่นบอกว่าอนุโมทนาบุญนำกับคุณยายไสวบุญสารค่ะ เฮ็ดบุญแล้วบ่ขาดใจ พระพุทธพระธรรม ซื่อๆ มาฮอดนี่กับพระสงฆ์ แต่ว่าที่นี่ก็พระพุทธพระธรรมพระสงฆ์เนาะค่ะ เพิ่มอีก 100 บาทเนาะค่ะเนาะ แต่ว่าเอาเป็นบักขาม ว่าซั่นค่ะ เฮ็ดบุญบักขาม บุญเขา บุญบักขาม บุญหวานๆ บุญแซ่บ บุญนัว สวัสดีค่ะ สวัสดีค่ะ แม่สมหญิงมีชื่อค่ะ แม่สมหญิงบอกว่าสวัสดีเด้อค่ะ เพิ่นอยู่ทางลพบุรี โอ้ เสียดายเนาะค่ะ ถ้าอยู่ไกลปานนี้แม่สมหญิงก็เป็นหนึ่งในนั้น เป็นขบวนบุญของเฮาค่ะ บ่เป็นหยัง เดี๋ยวมีโอกาสค่ะ มีโอกาสเนาะ เอามีโอกาส อาจสิมีโอกาสละบุญหลายสายยาวค่ะ สายนิ่งสายแน่น บุญฮอดจอดถึงค่ะ บุญฮอดจอดถึง เฮาสิได้ไปนำกันหรอกค่ะ สำหรับแม่สมหญิงมีชื่อทางลพบุรีเนาะค่ะเนาะ อนุโมทนาบุญนำกับแม่เปรียวปากปวนค่ะ เอาบักขามมาโฮมนำ มาตุ่มมาโฮมอีก 1 กิโลเนาะค่ะ อนุโมทนาบุญนำค่ะ อนุโมทนาบุญนำสำหรับญาติธรรมของเฮาเนาะค่ะเนาะ ได้ไปทุกคน ได้ไปทุกคนเนาะค่ะเนาะค่ะ แม่หญิงค่ะ ได้ไปนำกันเบิดค่ะ แม่ครูหญิงบอกว่าบ่มีรถขึ้น มาขึ้นนำแม่ครูหญิงพี้ ว่าซั่น บ่ยากค่ะ เดี๋ยวครูบาอาจารย์สิจัดให้เนาะค่ะเนาะ เพิ่นสิเบิ่งว่าทางนี้รถทางใดใกล้ ให้ไปฮับในโซนของส่วนนั้น ในโซนของทางใดค่ะ อาจสิจับใส่ทางนั้นทางนี้ จูดใส่กันให้ไปทางนำกัน ไปนำกันทางเดียวกัน สิได้บ่ยากค่ะ สิได้บ่ยากเนาะ สำหรับผู้ที่เพิ่นมา ผู้ที่เพิ่นมา ที่สิไปนำกันค่ะ ที่สิไปนำกัน บ่ยากเด้อค่ะเด้อ ผู้ใดบอกว่าอยากไปเริ่ม อยากไปนำแน่ ผู้ที่ว่าฝากไว้กับแม่น้องนาง บอกเพิ่นโลดค่ะ มาเลย ผู้ใดอยากไปมาโฮมกันอยู่วัด ได้ไปเบิดซุคนค่ะ รับรอง ได้ไปแท้แน่นอน ถ้าตั้งจิตมาแต่ไกล ตั้งใจมาแต่บ้าน ได้ไปแท้แน่นอนค่ะ ไปนำกัน ไปเอาบุญนำกันค่ะ สถานที่อันศักดิ์สิทธิ์เนาะค่ะเนาะ เป็นสถานที่ที่อันศักดิ์สิทธิ์ มีพระบรมสารีริกธาตุขององค์พระบาทสมเด็จ ของสมเด็จพระพุทธเจ้า ของพระองค์ ของพระพุทธองค์ของเฮา ไปอธิษฐานจิตร่วมกันค่ะ ในช่วงของวันที่ 17 ถึงวันที่ 18 ค่ะ หาลางเทื่อผู้ลางคนตั้งอกตั้งใจคักแล้วค่ะ ตั้งจิตมาแต่ไกล ตั้งใจมาแต่บ้านแล้ว ระวังเด้อค่ะ ระวังพญามารเพิ่นสิมาจองเด้ พญามารเพิ่นฮู้ข่าวเนาะ เพิ่นฮู้ข่าว เพิ่นสิมาบังมาเบียดเด้ค่ะ อย่างผู้ลางคนเนาะ อย่างผีอาภาอยู่บ่ได้ อยู่บ่ดี อยู่บ่ได้ อยู่เป็นไข้ เป็นไข้ บ่ได้นอนมาสองคืนแล้วว่าซั่น ไอหลาย ป่วยหลายว่าซั่นนะ อาบน้ำอาบยาแล้วพี่สิไปฉีดยาก่อน กินยาบ่อยู่ว่าซั่นค่ะ บ่แน่เด้ พญามารมาฮอดแล้วสิดึงขาดึงแขนไว้เด้ค่ะ เอาจิตใจมั่นๆ เอาจิตใจแน่ๆ ด้วยค่ะ ตั้งจิตตั้งใจเอาให้มั่นเลยค่ะ เอาให้มั่นเลย อย่าให้อิหยังมา อย่าให้อิหยังมาขัดขวางได้ค่ะ อย่าให้แค่อารมณ์นิดๆ หน่อยๆ มาขัดขวาง นั่นคือพญามารแล้ว พญามารแล้ว เพิ่นสิมาขวางทางบ่ให้เฮาไปเด้อค่ะ อย่าให้อารมณ์ขุ่นมัวด้วยเรื่องแค่บ่เป็นเรื่อง เรื่องนิดๆ หน่อยๆ ค่ะ ลิ้นกับฟันอยู่ด้วยกันมันกระทบค่ะ บางครั้งกลบเลือดนองเหมือนเชือดเฉือนเพื่อนร่วมชาติ เหมือนกับญาติอยู่ในเรือน เปรียบดังเพื่อนร่วมตายอย่าหน่ายกันค่ะ ผิดนิดผิดหน่อยให้อภัยค่ะ บางครั้งบางคราวก็เว้ากันบ่ถืกหูแน่ บ่ถืกหูแน่ก็ให้อภัยกันเนาะค่ะ อยู่ที่จะว่าบ่โดนก็ตายจากกัน อยู่บ่ฮอด 100 ปีดอกค่ะ มื้อนี้เพิ่นก็มีงานเผาศพ มีงานเผาศพเนาะค่ะ อยู่นำกันมาโดน คู่ผัวตัวเมียค่ะ อยู่ถือไม้เท้ายอดทองกระบองยอดเพชร อยู่กันตั้งแต่เป็นหนุ่มสาว แต่งกันตั้งแต่เป็นผัวเดียวเมียเดียว ตั้งแต่กกแต่เค้า เอาไปเอามาสุดท้ายก็ตายปะ ด้วยอายุ 90 กว่า เกือบ 100 ปีเนาะค่ะ เผากันไปมื้อนี้ล่ะ ฌาปนกิจไปมื้อนี้ล่ะค่ะ มื้ออื่นเพิ่นก็สิเฮ็ด เพิ่นก็สิบอกว่าเฮ็ดบุญแจกทานไปนำพร้อมเลยเนาะค่ะ อันนี้ก็ดูให้เป็นสังเวช ดูให้เป็นว่ามันเป็นบทเรียน เป็นบทเรียนของชีวิต เป็นบทเรียนว่าวันหนึ่งเราก็ต้องตายค่ะ มื้อหนึ่งเฮาก็ต้องตายจากกันค่ะ บ่ตายจากด้วย บ่ตายเป็น บ่จากเป็นก็จากตาย ในช่วงที่เฮายังมีชีวิตอยู่ซั่นนะคะ ให้ฟ้าวกันทำคุณงามความดี พ่อแม่ครูบาอาจารย์ อาจารย์พระครูพาไปเนี่ย ฟ้าวไปค่ะ ไปนำกัน ไปเป็น อยู่ในยุคของตะแกรงร่อนทอง อยู่ในยุคของช่วงนี้เนาะค่ะ ผู้ใดก็ฮู้อยู่ว่าโลกมันเกิดเอาโอกับข่าวตาลปัตรเนาะค่ะ ตกมา 2005 โลกาสิไหวหวั่นค่ะ ฉะนั้นเนาะค่ะ นะก็ขออนุโมทนาบุญนำสำหรับคุณแม่บัวเรียน บุญเกตค่ะ บ้านเหนือปากเปงค่ะ บ่คักใจ เพิ่มมาอีกเนาะค่ะเนาะ 200 บาทค่ะ คุณแม่คูณ แสงขานเนาะค่ะเนาะ คุณยายคูณ แสงขานอีก 100 บาทค่ะ คุณแม่หนูจันทร์ สร้อยตาเนาะค่ะเนาะ อันนี้ก็ 100 บาทค่ะ คุณแม่เอื้องคำ โสภาเปี้ยค่ะ อันนี้ก็ 100 บาทค่ะ คุณแม่โฮม จำศักดิ์นี่ 200 บาทค่ะ คุณยายกอง จันทิลา อันนี้เพิ่นไปนำพร้อมเนาะค่ะ ยายกอง จันทิลานี่ 300 บาท โอ้ย นั่งฟังเทศน์นี่เที่ยงทีหลีเด้อค่ะ ยายกองเนี่ยเก่งขนาดค่ะ ไปเดินธรรมยาตรานี่สุดยอด คุณแม่รจนา บุญรอดอีก 100 บาทเนาะค่ะ เอาอนุโมทนาบุญนำกับญาติธรรมทางบ้านเหนือปากเปงเนาะค่ะ ทางบ้านเหนือปากเปง อนุโมทนาบุญนำกับคุณแม่สวัย บุญสารค่ะ อันนี้ก็บักขามหวานนำแน่ว่าซั่นค่ะ เฮ็ดบุญบักขามหวาน บุญแซ่บๆ บุญนัวๆ เนาะค่ะเนาะ ไปกินข้าวบ่ายบักขามนำกันอีก 100 บาท คุณแม่เปรี้ยวทางปากปวน บักขามหวานเอามาโฮมนำอีก 100 บาทค่ะ อนุโมทนาบุญนำกับคุณแม่สว่าง สนธิมูลค่ะ แม่สว่างก็ไปนำพร้อม ไปนำพร้อม แล้วก็เอาบักขามหวานมาโฮมนำอีก 4 กิโลว่าซั่นค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ อันนี้ก็ผู้ใดที่เอามาเสริมทีหลัง เอามาเสริมทีหลังอาจจะไม่ได้แพ็ค อาจสิบ่ได้แพ็คค่ะ เห็นแม่สมหมายบอกว่าถ้ามันหลายก็สิไป ฮอดยามนั้นก็สิไปแจกเขาเจ้ากินคนละหน่วยสองหน่วย คนละฝักสองฝัก ให้เขาเจ้ามาขอข้าว เขาเจ้ามาบอกว่าขอข้าวจักปั้นแหน่ สักกันยามมื้อเช้าก็นึ่งข้าวปุ๊บ บ่ต้องย่าง บ่ต้องจี่ บ่ต้องปิ้ง บ่ต้องนึ่ง บ่ต้องปิ้งเนาะค่ะเนาะ บ่ต้องปิ้ง เป็นกินข้าวกับบ่ายบักเขือนี่ โอ้ย แซ่บขนาด ลองเบิ่งแล้ว ว่าสมพ่อผู้เฒ่าเพิ่นมักแล้วเนาะค่ะ กินข้าวบ่ายบักขามว่าซั่นค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ อนุโมทนาบุญนำกับคุณยายสวัย คุณยายสวัย บุญสาร เติมจะ 200 เป็น 300 อนุโมทนาบุญนำกับคุณแม่หนูเกื้อ นามวงค่ะ แม่หมอเกิด 200 บาท อนุโมทนาบุญนำเนาะค่ะ สำหรับคุณแม่สำอางค่ะ คุณแม่สำอางที่หนึ่งที่นั่งนะคะ บ่ต้องตกใจเด้อค่ะ ได้ไปแท้แน่นอนกับคุณแม่จิรพันธ์ ดอกคำ บ้านโนนสว่างค่ะ อันนี้ก็ไปนำกันเนาะค่ะเนาะ อันนี้ที่เพิ่นแจ้งเข้ามาว่าเป็นที่เสริม ที่บอกว่ายังบ่ได้มีหมู่ ไม่มีหมู่ ไม่มีคณะค่ะ บ่ได้ร่วมหมู่ร่วมคณะมา ก็มาฮอดเลยค่ะ ได้ไปนำกัน อนุโมทนาบุญนำสำหรับคุณแม่ฉลาด คำไล หรือว่าแม่อ้อย แม่อ้อยทางนาคุณเลิศเนาะค่ะเนาะ แม่อ้อยนาคุณเลิศ จะโลงศพ 100 ว่าซั่นค่ะ พระธาตุนาดูน 100 หลวงตาจอมว่าซั่นค่ะ เพิ่นเฮ็ดอัน หลวงตาจอม เพิ่นทำบุญโลงศพมานำ 200 บาทค่ะ ธรรมกาโมว่าซั่นค่ะ ธรรมกาโมเนาะค่ะเนาะ ทำบุญโลงศพมา 200 บาท ค่าไฟ 200 บาท ไปพระธาตุนาดูนอีก 100 บาทเนาะค่ะเนาะ ก็รวมเป็น 500 บาทสำหรับหลวงตาจอมค่ะ ว่าบ้านป่านาคุณเลิศ คุณแม่คำแพง คุณแม่คำแพง ศิลาไสยเลยค่ะ โลงศพ ทำบุญโลงศพเนาะค่ะเนาะ ทำบุญโลงศพ 200 บาท ไปพระธาตุนาดูน 100 เนาะค่ะเนาะ เป็น 300 บาท คุณอนันต์ค่ะ คุณอนันต์ค่ะ ศิลาไสยค่ะ ทำบุญโลงศพอีก 100 บาทเนาะค่ะเนาะ แล้วก็ค่าน้ำค่าไฟนำกันอีก 100 บาทค่ะ ลูกชายคนเล็กก็ ลูกชายคนเล็กคุณแม่คำแพงค่ะ นายชาญชัย ศิลาไสย บำรุงสถานี 100 บาท ค่าน้ำค่าไฟโลงศพนำอีก 100 บาท ว่าซั่นค่ะ อนุโมทนาบุญนำกับแม่ใหญ่ ว่าซั่นค่ะ แม่ใหญ่ใน แม่ใหญ่ในเฮ็ดบุญโลงศพนำอีก 100 บาท ว่าซั่นค่ะ แม่หนูพิษ ชัยพิลา เฮ็ดโลงศพนำพร้อม 100 บาท ว่าซั่นค่ะ คุณแม่ปราณี ราชคมค่ะ ซั่นว่า ไปพระธาตุนาดูนนำแหน่เด้อ 100 บาท ว่าซั่นค่ะ คุณแม่สมเพชค่ะ คุณแม่สมเพชเนาะค่ะเนาะ แสนพรหมค่ะ คุณแม่สมเพช แสนพรหมนี่ก็ร่วมด้วยช่วยกันไปนำกันอีก 50 บาทเนาะค่ะ คุณแม่แพรวค่ะ คุณแม่แพรวค่ะ คุณแม่แพรวคาพาล่าบ่ค่ะ 100 บาทค่ะ แม่เย็น อันนี้ 50 บาท คุณตาผจญ อันนี้ก็ 20 บาท แม่วาสนา ปัญญาดี 300 บาทค่ะ อนุโมทนาบุญนำ สวัสดีค่ะ คุณยายแตงอ่อน เมื่อวานมีแต่คนถามหา ไปไสมาน้อ มื้อวานมีแต่คนถามหาว่า มีแต่คนถามหาอีแม่แตกโคบ ๆ ถามหาสิให้ไปพระธาตุนาดุลนำติ แม่น โดยเฉพาะแม่สมหมายโทรแล้วโทรอีก เอ้า แล้วบ่โทรจักเทื่อ ว่าซั่นค่ะ เออ ค่ะ บ่โทรจั่งใด ผู้ข้าโทรอยู่ มันหาเฮ็ดอันนั้นบ่เป็นแม่ แม่หมาย เออ ธรรมดา ธรรมดา ค่ะ เดี๋ยวนี้กำลังเตรียมตัวเข้าในสวน โอ้ ค่ะ เป็นชาวสวน จ้า ฟังอยู่ ค่ะ ฟังอยู่ ชาวสวนชวนกันไปทำ จ้า อันนี้ มื้อนี้ปลูกหยังแหน่ มื้อนี้ปลูกหยังแหน่ เปิดน้ำจวดกะหดบึ้มๆ โลด อัน นั่งหดอยู่นี่ล่ะ จ้ะ นั่งหด ค่ะ นั่งหดตัว เอาสายยางอันนั้นแล้วก็นั่งหดตัว เออ เบิ่งภาพแล้วคือสิตาอยากฮัก จ้ะ ฟังอยู่ ฟังอยู่ ค่ะ เบิ่งภาพแล้วคือสิตาฮักเนาะ จ้ะ หดปามปุ๊ดปะ โอ้ย จ้ะ น้ำไหลจวดๆ แม่สว่างก็ไปบ่ แม่สว่างสุทธิมูลก็ไปกินยาเอาว่าซั่น โอ้ยเนาะ ใจเอาขนาด กินยาจั่งใด อยู่บ้านก็กินตั้งแต่ยา ไปพุ้นก็กินยา กินยาไป ลองเบิ่ง ลองเบิ่ง ค่ะ คุณแม่เอ้ย เอาบุญมาฝากแหน่เด้อ จ้า ค่ะ ค่ะ แม่สว่างเพิ่นนั่นไปได้แล้วเนาะ ค่ะ เพิ่นก็ไปนำ จ้า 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 เอา เอา จ้า จ้า แม่สมหมายเข้ามาแล้วบ่ แม่สมหมายยังอยู่ค่ะ เพิ่นยากมื้อนี้อะ เทิงอันญาติพี่น้องค่ะ เทิงสิเป็นสิตายมาโลมาแลอยู่ ก็เทิงอันจักลูกจักหลาน มื้อนี้แล้วก็ เดี๋ยวเราเคลียร์ธุระทางบ้านเสร็จแล้วก่อน ว่าซั่นว่า แม่ขอเคลียร์ธุระทางบ้านก่อนเด้อ จ้า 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 อนุโมทนาสาธุนำ งานสีดำพวกแม่ก็หัวตั้งแต่แล้วเมื่อวานเมื่อก่อนนี่ล่ะ อันนี้ก็หากะแล้ว อยู่ในศาลานี่ก็หากะแล้ว มื้ออื่นก็แจกข้าว มันเขียนตัวแนวใดก็ได้ เออ แม่นค่ะ อันเลขมันออกวันที่แม่ฟ้าว่าสิ อย่าว่าจะไป สิไปบ่ล่ะ สิได้ไปบ่ล่ะ เลขสิออกวันที่ 17 พุ้น แม่น เลขออกวันที่ 17 ว่ามัน พอดี สิออกมื้ออื่นนี่ โอ้ย ว่ามันสิ แม่ฟ้าสิได้ไปอยู่ อัน ไปนำหลัง ไปนำหลัง เลขออก ขี่รถไปนำหลัง หลายคนอยู่ว่าสิเอารถไปนำหลังว่าซั่นค่ะ เขาเจ้าสิไปเองอีกนะค่ะ ไปร่วมบุญนำ แต่ว่าเขา แม่ฟ้านี่ แต่จั่งใดบุนี่เพิ่น เรียกไปอยู่ได้แม่ ซั่นว่าแต่บ่ทันไปขายเลขพุ้นน่ะ เออ ไปก็ไปอันตัว ก็เลยวาจั่งซี้ ไปนำเพิ่นโลด เลยว่าจั่งซี้ ค่ะ แม่ก็จะไปคือกันล่ะ มันหั่งว่ามันห้องน้ำมันอยู่อันนั้นแม่นได้บ่ พระอาจารย์ก็ว่าอยู่ ห้องน้ำมันไกลแหน่จักหน่อย ไปกลางใกล้ๆ ตัวว่าซั่น โอ้ย คันไปนั่งอยู่ไสแล้วมันก็สินั่งอยู่หั่นตัว คิดว่าอยู่ แม่นอยู่ คันเฮ็ดสิเป็น อยู่จั่งใดเนาะ คนย่างกายย่างมาเนาะ สิโอ้ย นั่งในลานธรรมก็สินั่งแต่ในลานธรรม บ่แม่นบ่ ค่ะ แต่เฮาบ่ได้ว่าสิไปอันย่างดอกกระเดี้ยแหม เออ วันนี้ไปเข้าห้องน้ำน่ะนะ มันยังว่าไปเข้าห้องน้ำ บ่มีหยัง แม่นอยู่ดอกค่ะ แม่ว่า ย่างงอห้องน้ำ จ้ะ ค่ะ ค่ะ จ้ะ เออ เอา ฟังอยู่ ฟังอยู่ ค่ะ โทรให้กำลังใจหน่อยเด้อ จ้า ค่ะ ค่ะ จ้า สาธุ ค่ะ ค่ะ สาธุ ค่ะ ค่ะ ขอบคุณหลายๆ สำหรับคุณแม่แตงอ่อน สุขภาพแข็งแรงเด้อแม่เด้อ ค่ะ จ้า จ้า ก็ไปนำบ่ได้ก็นั่งถ่าฟังอยู่บ้านอยู่เฮือนเนาะค่ะ อยู่บ้านอยู่เฮือน คุณรัฐบอกว่า แม่จัดเบอร์รถตู้แล้วบ่จ้า หนูขอเบอร์รถตู้แน่จ้า อัน คันแม่องศา บ้านห้วยทรายคำ คันของแม่องศาบ้านห้วยทรายคำ แม่องศาบ้านห้วยทรายคำ บ้านห้วยทรายคำ บ่ทันได้ติดต่อมาเด้อค่ะเด้อ เท่า ลองคุยอีกรอบนึง แล้วก็ให้เบอร์มาเด้อค่ะ ลองให้มาเบอร์แล้วก็ ที่แน่ๆ ก็คือ มาอยู่วัดเลยค่ะ สมมุติเนาะค่ะเนาะ คุณรัฐเนี่ยค่ะ คุณรัฐเนี่ยค่ะ คุณรัฐรัตนาเนี่ยค่ะ สมมุติว่าอันนี้มากับแม่บ้านห้วยทรายคำ แม่อิหยังก็ละค่ะ แม่องศา แม่องศาบ่ค่ะ แม่องศายังบ่เห็นผู้ใดแจ้งเข้ามาเทื่อ ถ้ามันมานำกันกับแม่องศาก็มาเลยค่ะ รถตู้มีบางคันยังบ่มีเต็มเทื่อ ค่ะ บางคันยังบ่เต็ม อย่างของแม่ครูหญิงแน่ หรือว่าหลายๆ แม่ค่ะ รถยังบ่นี่ก็บ่เป็นหยังค่ะ มาเลย มาเลยค่ะ มาแต่เช้าแน่จักหน่อย พอนี่ผู้เพิ่นได้จัดขึ้นรถให้ได้ คันเฮามานำกันก็ไปนำกันก็บ่มีปัญหาค่ะ มาได้เลยเนาะค่ะ มาได้เลยค่ะ สำหรับแม่รัฐรัตนา มานำกันเลยค่ะ เพราะว่ารถตู้ เพิ่นสิมีเจ้าหน้าที่จัดให้ค่ะ คันเฮามานำกันไปนำกัน ผู้นั้นแยกกัน ผู้นี้แยกกันก็บ่เป็นหยังค่ะ แต่ว่าสุดท้ายได้ไปด้วยกันค่ะ ถ้าอยากไปกับแม่องศาก็ลองชวนกันมาเด้อค่ะเด้อ ติดต่อเข้ามาแล้วกัน ฮอดมื้อนั้นมา แต่งตัวมาเลยค่ะ ทุกคนได้ไปกันเบิดสู่คนค่ะ ได้ขึ้นรถตู้ไปนำกันเบิดสู่คนเนาะค่ะ ว่าแต่ให้มาอยู่ที่วัด หรือว่าสะดวกค่ะ สะดวกหม่องใดนัดโฮมกัน ถ้ารถเพิ่นไปแล่นผ่านหรือจั่งใดนี่ติดต่อกันเป็น ติดต่อกันไว้ค่ะ ติดต่อกันไว้ ประสานงานกันไว้เนาะค่ะเนาะ สิบ่ได้ตกได้หล่นนำกันเนาะค่ะ ถ้ามีผู้ใดมีลูกมีหลานมาส่งก็มาส่งแต่เช้าเนาะค่ะ มาส่งแต่เช้า หนูจองกับพระอาจารย์แล้วค่ะ คุณแม่รถหนึ่งคันได้ 10 คนแล้วจ้า โอ้ สาธุค่ะ ขอบคุณอนุโมทนาบุญนำสำหรับคุณรัตน์รัตนาเนาะค่ะเนาะ ไปกับทีมงานของแม่องศาเนาะค่ะ จองกับพระอาจารย์แล้ว ว่าซั่นค่ะ แล้วซั่นกลับมาได้เลยค่ะ โอเค สาธุ อนุโมทนาได้ 10 คนแล้วจ้า ว่าซั่นพอดี เต็มรถพอดี เต็มรถพอดี อนุโมทนาบุญนำกับคุณรัตน์รัตนาเนาะค่ะเนาะ ที่เพิ่นแจ้งข่าวประชาสัมพันธ์ เขียนใบก่อน ทีมงานของคุณรัตน์รัตนา อันได้รถหรือยังเนาะจ้า ที่บอกว่านี่ปุ๊บล่ะ หรือว่าจองกับพระอาจารย์ และอาจารย์จัดรถให้เนาะค่ะเนาะ ทีมของคุณรัตนาค่ะ คุณรัตนา คุณรัตน์รัตนา 10 คนพอดีเนาะค่ะเนาะ จั่งใดก็มาที่วัดเลยค่ะ หรือว่าร่วมกันแล้ว หม่องใดก็ให้รถไปฮับ ก็แจ้งครูบาอาจารย์เนาะค่ะเนาะ ได้ 10 คนที่ห้วยทรายคำค่ะ 10 ที่นั่งเนาะค่ะเนาะ ที่ห้วยทรายคำของคุณแม่ ของคุณแม่องศาค่ะ ของคุณแม่องศาเนาะค่ะเนาะ ของคุณแม่องศาค่ะ แม่องศาค่ะ อันนี้ค่ะ แม่องศาเนาะค่ะเนาะ สาธุ อนุโมทนาบุญนำที่แจ้งชัดเจนมากเลยของคุณรัตน์รัตนาเนี่ย ของคุณรัตน์รัตนานี่แจ้งมาชัดเจนค่ะ บอกไอ้แม่องศาเอาเบอร์มาด้วย จดเบอร์ไว้ เจ้าค่ะ อัน ก็จะให้เบอร์โชเฟอร์ อ๋อ เจ้าค่ะ เจ้าค่ะ แล้วก็เอาเบอร์ ของคุณรัตน์ แม่สุดท้ายด้วย อ๋อ เจ้าค่ะ โชเฟอร์ก็จะโทรไป เจ้าค่ะ เจ้าค่ะ องศาด้วย เจ้าค่ะ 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 ถามแม่ต่อก็ดีเหมือนกัน ก็จะโทรไป เจ้าค่ะ เจ้าค่ะ กะจั่งซั้น แจ้งคุณรัตน์เนาะ คุณรัตน์รัตนานี่แจ้งเบอร์นำแน่เด้อค่ะเด้อ เพราะว่ารถเขาสิได้แจ้งให้ค่ะ เอาคุณรัตน์รัตนา อันนี้เบอร์ของแม่องศาค่ะ อันนี้ของแม่องศาเนาะค่ะเนาะ รถเขาสิได้โทรหาค่ะ รถเขาสิได้โทรหา ผู้ใดที่แจ้งกับอาจารย์ไว้ว่าให้หารถให้ ฉะนั้นคุณแม่องศาค่ะ นี่เบอร์ของแม่องศาเนาะค่ะเนาะ 069 404 ค่ะ เรียบร้อย ขอบคุณหลายๆ เนาะค่ะ คุณแม่ คุณรัตนา อันนี้เดี๋ยวเสีย ทางรถเพิ่นสิโทรไปหา ทางรถเพิ่นสิโทรไปหาเนาะค่ะเนาะ อันนี้ทางรถเพิ่นสิโทรไปหาสำหรับทีมของคุณแม่รัตนาค่ะ คุณแม่องศา แม่องศาเนาะค่ะเนาะ ทีมของแม่องศาค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ อนุโมทนาบุญนำ ขอบคุณหลายๆ ค่ะที่แจ้ง คณะของแม่โตค่ะ คณะของแม่โต คณะของแม่โต อยากจะฝากค่ะ อยากจะฝากขอเบอร์ค่ะ ก็แม่ครูหญิงนี่เพิ่นมีเบอร์อยู่ เดี๋ยวจะมีอยู่ แม่ครูหญิงเดี๋ยวสิให้เบอร์อยู่ นั่นสำหรับของทีมของแม่ครัวนี่ก็เดี๋ยวเพิ่นสิจัดการนะ คณะของแม่โตขอ อ๋อ เขามีรถแล้วค่ะ รถแม่มะลิวัลย์ รถแม่มะลิวัลย์เนี่ย ของแม่ตอนี่มีรถแล้ว แม่มะลิวัลย์ ของแม่สมหมายค่ะ แม่สมหมายนี่เดี๋ยวมาขึ้นที่วัด เดี๋ยวมีรถค่ะ ของน้าป้อมเราจะจัดให้ ของแม่สมหมายเนาะค่ะเนาะ แม่สมหมายเดี๋ยวสิเอาเบอร์แม่สมหมายทิ้งไว้ เบอร์ของแม่สมหมายทิ้งไว้ แล้วก็เดี๋ยวทางรถเขาสิจัดให้เนาะค่ะ สำหรับคณะของแม่สมหมาย ของแม่โอ แม่โอฝากเบอร์ค่ะ เดี๋ยวสิขอเบอร์แม่โอเนาะค่ะ ขอเบอร์แม่โอหน้าให้กับรถ เดี๋ยวแม่โอโทรมาก็สิได้จดเอาเบอร์แม่โอไว้ สำหรับแม่ใบบ้านลาดค่ะ แม่ใบบ้านลาดนี่เพิ่นบอกว่าเพิ่นชัดเจนแล้ว ได้รถคุณสมภพค่ะ รถคุณสมภพเพิ่นติดต่อกันแล้วเรียบร้อย เพิ่นทางเดียวกัน เพิ่นอยู่นำกันเนาะค่ะ สำหรับรถของคุณสมภพค่ะ อันนี้ก็ทีมงานของคณะแม่ใบนี่เรียบร้อยแล้ว ได้รถแล้ว จัดกลแล้วเรียบร้อยเนาะค่ะ 12 ท่าน 12 ที่นั่ง ได้อยู่ค่ะ ของคณะของแม่ใบนี่เพิ่น คุณสมภพเพิ่นจัดที่เรียบร้อยแล้วจ้ะ สำหรับของแม่ครูหญิงค่ะ ของแม่ครูหญิง เดี๋ยวมีเบอร์อยู่ เดี๋ยวสิเอาเบอร์ทิ้งไว้ เขียนเบอร์ทิ้งไว้กับในหน้าเนาะค่ะ สำหรับของแม่โอนี่อย่าลืมให้เบอร์นำแน่เด้อจ้า ของแม่สิงโตค่ะ แม่สิงโต ของแม่ปี๊ด ของแม่ปี๊ดนี่ขอเบอร์นำแหน่เด้อ แม่ภาพ กิริชีค่ะ ทางแม่ภาพนี่มา เดี๋ยวขอเบอร์แม่ปี๊ดเนาะค่ะเนาะ ทางรถเพิ่นสิได้โทรหาค่ะ สิได้ออกไปรับได้ แล้วก็สิโทรหาติดต่อประสานงานกันได้เนาะค่ะ เพราะว่ามันใกล้แล้ว เหลือเวลาอีกแค่มื้อเดียวหนึ่งค่ะ ฐานะของแม่สิงโต แม่สิงโต เดี๋ยวมีเบอร์อยู่ เดี๋ยวสิเอาแม่สิงโต เดี๋ยวสิเอาเบอร์ให้กับทางรถ ของแม่ตึงนี่น่าสิหารถเองค่ะ แม่ตึงหารถเอง แม่แต้ม ทางแม่แต้มนี่แล้วแต่ครูบาอาจารย์ เพราะว่าออกมาแล้วเพิ่นอาจสิฮู้อยู่ค่ะว่าไปจักคน สำหรับแม่สวยค่ะ แม่สวยห้วยไผ่ แม่สวยห้วยไผ่ หรือแม่น้องทิวเนี่ยค่ะ ห้วยส้ม บ่แม่นห้วยไผ่ เอ้ย บ่แม่นห้วยไผ่ เออ บ่แม่นห้วยส้ม ห้วยไผ่ ห้วยไผ่นี่กะทางของแม่ทิว แม่น้องทิว แม่สวยอัศจรรย์ ทางแม่สวยอัศจรรย์นี่กะ เดี๋ยวเพิ่นบ่ได้เบิ่ง เพิ่นบ่ได้ฟังยามมื้อเว็นค่ะ ส่วนใหญ่เพิ่นสิฟังกันยามมื้อคืน เดี๋ยวสิถ่าจดเบอร์ เพิ่นก็สิทิ้งเบอร์ อย่าลืมถิ่มเบอร์ไว้เนาะค่ะเนาะ เบอร์แม่โอ บ้านน้องนกเจ้า บุ้งวังกกตาล ขอบคุณค่ะ ขอบคุณนะคะ คุณกา สำหรับคุณแม่รัฐ คุณแม่รัฐเนาะค่ะเนาะ คุณแม่รัฐ รัตนา เบอร์แม่โอก่อนเนาะค่ะ ค่ะ ค่ะ สาธุ ขอบคุณค่ะ ประสานงานได้ดีมากเลย คุณแม่รัฐ รัตนาเนี่ยค่ะ ขอบคุณหลายๆ เนาะค่ะเนาะ สำหรับคุณแม่ค่ะ สำหรับแม่ คุณรัฐ รัตนาค่ะ อนุโมทนาสาธุ ได้บุญหลายสายยาว สายบุญหลายสายยาว สายนิ่งสายแน่นค่ะ ได้ไปนำกันเนาะ อนุโมทนาบุญนำสำหรับคุณรัฐ รัตนา เบอร์แม่โอจดแล้วเรียบร้อยเนาะค่ะเนาะ ค่ะ เรียบร้อยค่ะ อนุโมทนาบุญนำสำหรับคณะของแม่โอค่ะ แม่โอ เบอร์ของแม่โอค่ะ คณะของแม่ตอนี่ได้รถแล้วค่ะ ติดต่อรถเองเลยของแม่มะลิวันค่ะ รถของคุณมะลิวันค่ะ รถแม่มะลิวันนะเรียบร้อย สำหรับทีมของคณะแม่ครัวค่ะ แม่ครัวน่าจะเป็นครูบาอาจารย์จัดให้ น่าจะเป็นของทีมของบ้านบุ่งม่วง บ้านบุ่งม่วงค่ะ บุ่งม่วงนี่น่าสิเป็นครูบาอาจารย์จัดให้ แล้วก็มาร่วมกันอยู่วัดค่ะ มาร่วมกันอยู่วัด แล้วก็ทางบุ่งม่วงนี่ก็ทางน่าสิเป็นครูบาอาจารย์จัดให้เนาะค่ะเนาะ อยู่ในนี่ค่ะ ถ้ารวมกันแล้วก็ได้เก้าที่นั่ง ได้เก้าที่นั่งเนาะค่ะเนาะ ได้เก้าที่นั่งค่ะ ก็สิมีแม่อิน แม่หลอด แม่ล่า แม่สมจิต แม่โพด แม่หล่อน แล้วก็แม่หมอนุย แล้วก็แม่เสา แม่แมวค่ะ อาจารย์บอกว่าเก้าที่ก็ไม่เป็นไรค่ะ เพราะว่าแม่หนูพิษนี่น่าสิเข้าไปอยู่กับทีมของทางห้วยส้ม ถ้าสิเอารถไปก็คือน่าสิไปทางห้วยส้ม เพราะว่าเขาเจ้าพี่น้องกัน ให้ไปอยู่นำกัน เขาเจ้าเป็นพี่น้องกัน ได้ยินครูบาอาจารย์ว่าจั่งซั้น ทางแม่หนูพิษนี่น่าจะไปอยู่กับแม่น้องทิว แม่น้องทิวเป็นพี่น้องป้องปายนำกัน พี่น้องเพิ่นสิได้คุยกัน สิได้โสเลกันเนาะค่ะ เพิ่นเป็นไทพี่น้องกัน ให้เพิ่นได้ไปอยู่นำกันว่าซั่นค่ะ แม่หนูพิษนี่จะสองที่นั่งเนาะค่ะ บ่ว่าสิเป็นแม่หนูพิษกับแม่สำเนียงที่ดินดำ เพิ่นว่าคันเป็นไปได้ก็สิเอาหลานน้อยไปนำ น้องมะนาวว่าซั่นค่ะ ลาวเคยไปซุปี น้องมะนาวก็ได้ น้องมะนาวนี่ไปซุปี เพิ่นว่าลองเบิ่งก่อน คันบ่ ถ้ามันบ่เต็ม หรือว่ามันบ่ล้นรถ ลองโทรหาครูบาอาจารย์ลองเบิ่ง ลองติดต่อกันเบิ่ง ส่วนแม่หนูพิษนี่โทรศัพท์พังอยู่ ยังใช้บ่ได้เทื่อว่าซั่น เอาโทรศัพท์มาซ่อม ลูกหลานเอาไปเล่นเกมแล้วพังเบิดค่ะ ไปเฮ็ดงานบ่ได้ เฮ็ดอิหยังก็บ่ได้ สำหรับแม่หนูพิษ ชมพูวิเศษเนาะค่ะเนาะ ยังติดต่อบ่ได้ แต่ว่าฮอดมื้อนั้นก็สิมาโฮมกันอยู่พี้ล่ะค่ะ ก็สิมาโฮมกันอยู่วัดศรีดมวงเนาะค่ะเนาะ อันนี้ก็บ้านบุ่งม่วง บุ่งม่วงนี่เรียบร้อยแล้วนะคะ เป็นได้ที่เก้าที่ เหลือทางแม่ตอ คณะของแม่ตอมีรถเองแล้วเนาะค่ะ ก็แม่มะลิวันค่ะ รถของคุณแม่มะลิวัน ส่วนคณะของแม่สมหมายค่ะ แม่สมหมาย แม่หนูยิ้ม พ่อสมัคร แม่หนูยิ้มจำศักดิ์ พ่อสมัครจำศักดิ์ แม่สุนันท์บุญรอด แม่ภาพคิริชีค่ะ แม่สว่างสนธิมูล แม่ละไม้ศรีจันทวงศ์ แม่คำบ่อถิ่นสะพุง แม่ภาวนาบุญชื่น ได้เก้าที่ค่ะ ส่วนของคุณแม่ประนอมค่ะ คุณแม่ประนอมประชุม แม่ประนอมประชุมนี่อาจจะต้องแยกออกมาไปกับครูบาอาจารย์ น่าจะไปจัดสถานที่ก่อน อันนี้ได้ยินคร่าวๆ อาจารย์ลาวเว้ากับ กะสิมีแม่ประนอม แม่ภาพ แก่นศรียา แม่สุภาพ แก่นศรียานี่น่าสิไปกับอาจารย์ไปแต่เช้า ไปตั้งแต่ตี 4 ตี 5 ก่อนเนาะค่ะเนาะ อันนี้ก็สิได้ไปจัดสถานที่ ไปเคลียร์พื้นที่ไว้ก่อนตั้งแต่เช้าๆ เนาะค่ะ ถ้าเป็นไปได้แม่อาภา ถ้าเช้าทันก็สิได้ไปนำกันเนาะค่ะ สวัสดีค่ะแม่สุดท้ายค่ะ แม่ลุง แล้วอันรถของแม่สุดท้ายทะเบียนหยัง เดี๋ยวทางรถเพิ่นสิติดต่อไปค่ะแม่ ทางรถเพิ่นสิติดต่อไป เพราะว่าแม่สุดท้ายกับแม่โอนี่อยู่นำกันแม่นบ่ค่ะ แม่โอมันเป็นพันธุ์ของแม่สุดท้ายของแม่โอนะ ค่ะ เดียวกับของแม่สุดท้าย จ้า แม่โอกับแม่สุดท้ายคันเดียวกันค่ะ บ้านน้อง บ้านเหนือปากเปงอยู่นำกันค่ะ วัดแก้วมณีนะ ค่ะ ค่ะ อยู่นำกันค่ะ ของแม่โอกับแม่สุดท้ายอยู่ด้วยกัน ไปคันเดียวกัน ค่ะ แล้วก็ที่นี่เรื่องอันนี้ดูปุ๊บเนี่ย บัดที่นี่ของแม่โอนี่ค่ะ ทางรถเพิ่นสิโทรเข้าไปเนาะค่ะเนาะค่ะ ทางแม่สุดท้ายค่ะ แม่โอเนี่ย ทางให้เบอร์เพิ่นไว้แล้ว เดี๋ยวเพิ่นสิโทรเข้าไป ทางรถเพิ่นสิไปรับหม่องใด เพิ่นสิโทรเข้าไปหา สิติดต่อ อันพระอาจารย์ว่าเพิ่นสิมารับวัดจอม ให้มาถอนกันอยู่วัดจอมนี่แหละ พระอาจารย์ บอก จ้า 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 เพราะว่าอันเพิ่นถึงได้ขอเบอร์ เพิ่นสิได้เอาเบอร์นี่ให้กับคนขับรถ ให้รถไปรับนะคะ เฮาซอยจะบ่ได้มาเอง จ้า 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 ค่ะ ครับ เรียนรู้ จ้า ไปโฮมปุ๊บได้ไปปั๊บ จ้า สาธุ ขอบคุณ ขอบคุณหลายๆ สำหรับแม่สุดท้ายค่ะ สำหรับแม่สุดท้ายกับแม่โอได้ไปทีมเดียวกันเนาะค่ะเนาะ เอาเบอร์แม่โอก็ได้ แม่สุดท้ายก็ได้ แต่โฮมกันแต่เช้าเนี่ย ถ้าไปโฮมกันอยู่วัดจอมมณีก็ไปแต่เช้า ลางเทื่อรถเพิ่นโทรไปเนาะ เพิ่นไปฮอดปุ๊บปั๊บ เฮาก็ขึ้นมารับกับแกร็บโลดค่ะ มาฮอดวัดฮอดวาเนาะค่ะ มาฮอดวัดศรีอุดมวงศ์ ถ้ามาฮอดวัดศรีอุดมวงศ์ เฮาก็สิได้ฮู้ว่ารถคันนี้ไปกับไผ รถคันนี้ไปกับไผ แล้วก็จัดรถเรียบร้อย เฮาไปแต่เช้า เฮามีเวลาพักผ่อน สวัสดีค่ะ แม่นภาพัฒน์ มูลกองศรี หรือว่าแม่หมอแอม แม่หมอแอม ขอเบอร์แม่ โอ้ บ่ต้องค่ะ เพราะว่าเพิ่นมีรถของเพิ่นเองแล้ว เพิ่นติดต่อรถเองแล้ว คณะของแม่หมอแอมนี่ไปกับของคณะของแม่ตอ กับน้องทอฝันเนาะค่ะ ทางบ้านของแม่ตอ นางงัวไส้ขาวเพิ่นไปนำกันเนาะค่ะ ตามด้วยเนาะค่ะ ตามด้วยรถของคณะแม่ใบนี่คุณสมภพเรียบร้อย เขาติดต่อกันแล้ว ไปนำกันแล้วเรียบร้อย ขาประจำกัน จองกันไว้แต่โดนแล้ว จองกันไว้แต่โดนแล้ว ตั้งแต่ไปปฏิบัติธรรมนำกันเนาะค่ะ เพิ่นก็จองกันไว้แล้ว เพิ่นบอกว่าเอาอาจารย์ศิริวุฒิไปนำแน่ว่าซั่นค่ะ อาจารย์ศิริวุฒิที่อยู่ทางภูเรือ ไปนำ ไป แต่ได้ยินคุณสมภพบอกว่าเดี๋ยวติดต่ออีกรอบนึงเด้อ เพราะว่าเราบอกว่าเราสิไปท่าอยู่หนองหิน ถ้าไปท่าหนองหิน อาจารย์สมภพ อาจารย์อันศิริวุฒิอยู่พี้เด้ สิบ่ได้ย้อนกลับมา จั่งใดก็ได้ติดต่อกันอีกรอบนึงสำหรับค่ะ สำหรับทางของคณะแม่ใบกับอาจารย์ศิริวุฒิ ติดต่อกันอีกรอบนึง ติดต่อกันประสานงานกันเอาเองเด้อค่ะเด้อ เพราะว่าเพิ่น อันนี้คณะของแม่ใบนี่เพิ่นประสานงานกันเอาเอง เพิ่นติดต่อกันเอาเอง บ่ว่าสิเป็นคณะของรถ บ่ว่าสิเป็นรถหรือว่าครูบาอาจารย์ อันนี้เพิ่นติดต่อเอาเอง ถึง 12 ท่าน 12 ที่นั่งเรียบร้อย เต็มแน่นเอียด เต็มแน่นเอียดนะคะเนาะ นี่คณะของแม่ใบค่ะ ของแม่ใบ รถของคุณสมภพ ของคุณสมภพ อันนี้เพิ่นติดต่อเรียบร้อย คณะของแม่ครูหญิงค่ะ คณะของแม่ครูหญิงค่ะ ของแม่ครูหญิงนี่น่าเห็นครูบาอาจารย์บอกว่าน่าจะเอาทางนาออเข้าไปนำ ทางเดียวกันไปนำกัน ฮับจากนาออไล่ลงมาฮอดบ้านติดต่อ สิแล้วมาพบกันอยู่นี่ คณะของแม่ครูหญิง เพราะว่าของแม่ครูหญิงมีแค่ มีแม่ครูหญิงเนาะค่ะ มีแม่แค่สี่หนึ่งค่ะ แม่ครูหญิงน่ะ ก็เลยบอกว่า ถ้าจะงั้นเนาะค่ะเนาะ ทางคณะของแม่ครูหญิงนี่น่าจะไปรวมกันกับนาออ ได้ยินครูบาอาจารย์บอกจังซั่นเด้อค่ะ สวัสดีค่ะ สวัสดีค่ะ น้องลุง สวัสดีค่ะ เปลี่ยนนามสกุลให้แก่เจ้าดีจังเนาะ อุ๊ย ว่าจังไหน ว่าจังไหนแม่อ้อย แม่สมเพชนะ แสนพรหมมา เอาแม่สมเพช แสนพรหมมา ไสล่ะ อยู่ไสล่ะ จ้า แล้วก็อันแม่แพรวนะก็คำพาล่า โอ้ มันบ่มี มันบ่มีคำดิ มันมีแต่ค่าเด้แม่ สระอำ แม่นบ่ บ่มี เออ จ้า สาธุลูกหล่า ลูกชายกลับมาจากโรงเรียนแล้ว อันไม่มีแต่ค่าเด้ล่ะค่ะ อันบ่มีพรหมมากว่าแม่ มีแต่แสนพรหมซื่อๆ เอาบ่เป็นหยัง เตรียมมา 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 เอาก็ดิ เออ แม่สมเพช แสนพรหม บ่แม่นหยังดอกแม่ ฮอดหม่องมา บ่มาสระอานี่มัน อัน หมึกมันซึม หมึกมันหายไปพอดี อัน ค่ะ ได้เอาปากกาแม่ว่าจะ สัญญาณแม่ไม่ค่อยชัดเจนเลย ค่ะ อ้าว สัญญาณแม่ไม่ชัดเจนเลยค่ะ จ้า จ้า สวัสดีค่ะ อันใหม่ อันใหม่ เปลี่ยนนามสกุลว่าซั่นค่ะ พอดีเพิ่นเขียนมา อัน เพิ่นว่าแสนพรหมมา เพิ่นมีแต่แสนพรหมซื่อๆเนาะค่ะ บ่มาสิละอาบ มันเอิ้น บักเอิญค่ะ ปากกามัน ปากกาผัดเบิดหมึกหม่องหั้นพอดีค่ะ คำพาล่านี่เพิ่นก็บ่มีสระอำ เพิ่นมี มันมีแต่สระอาซื่อๆ แล้วกันนะ อนุโมทนาบุญนำกับคุณแม่ฉลาดคำไลค่ะ หรือว่าแม่อ้อยนาคุณเลิศค่ะ ทำโลงศพได้ 100 บาทค่ะ อุ้ย ลืมกดวาง ขอโทษค่ะแม่ อนุโมทนาบุญนำกับแม่ฉลาดคำไลค่ะ แม่อ้อยนาคุณเลิศ ทำโลงศพไป 100 บาท ไปประธานนาดุล 100 เด้อ ว่าซั่นค่ะ อนุโมทนาบุญนำหลวงตาจอมค่ะ หลวงตาจอมทำบุญโลงศพไป 200 บาท ว่าซั่นค่ะ บำรุงสถานีค่าน้ำค่าไฟนำ 200 บาท ไปนาดุลนำเด้อ ว่าซั่น 100 บาท รวมแล้วเป็น 500 บาทค่ะ แม่คำแพงศิลาใสค่ะ โลงศพไป 200 บาท ไปพระธาตุนาดุล 100 เด้อ รวมก็เป็น 300 บาท เดี๋ยวดูสิแยกซองให้เพิ่นอยู่ค่ะ สิแยกรายการให้เพิ่นอยู่ เพิ่นใส่ซองใหญ่มาเลย ใส่ซองใหญ่มาเนาะค่ะเนาะ อนุโมทนาบุญนำกับ เพิ่นเขียนว่าลูกชายแม่คำพา ลูกชายแม่คำแพงค่ะ นายอนันต์นะ นายอนันต์ศิลาใส ทำบุญโลงศพ 100 บาท ค่าไฟ 100 บาทค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ สำหรับลูกชายแม่คำแพงค่ะ อนุโมทนาบุญนำกับลูกชายคนเล็กแม่คำแพงค่ะ นายชาญชัยศิลาใส ทำบุญโลงศพ 100 บาทค่ะ ค่าไฟอีก 100 บาทค่ะ อนุโมทนาบุญนำ แม่ใหญ่ใน ทำบุญโลงศพ 100 บาทค่ะ คุณแม่หนูพิษค่ะ คุณแม่หนูพิษ ชัยพิลา เฮ็ดบุญโลงศพ 100 บาทค่ะ คุณแม่ปราณีราชคมค่ะ โอ้ บ่เห็นโดนแล้วเนาะค่ะ แม่ปราณีค่ะ นานีเนี่ยไม่เห็นโดนแล้วค่ะ ทำบุญไปพระธาตุนาดูน 100 บาทค่ะ คุณแม่สมเพช แสนพรหมมาค่ะ อันนี้ทำบุญอีก 50 บาทค่ะ แม่แพรวค่ะ แม่แพรวคำพาล่าเนาะค่ะเนาะ อันนี้ทำบุญ 100 บาทค่ะ บ่ได้แจ้งมาเนาะค่ะเนาะ เป็นค่าน้ำค่าไฟหยังก็บ่เป็นหยังค่ะ อันนี้ก็แม่แพรวคำพาล่า 100 บาท แม่เย็นค่ะ แม่เย็นนี่ 50 บาทเนาะค่ะ อนุโมทนาบุญนำ คุณตาผจญว่าซั่น ไปนา ไปไฮ่ เห็นเขาเฮ็ดบุญจนๆ ตาบอกว่าตามีอยู่ 20 บาทนี่ ตาโฮมนำแนวซั่น ไม่เป็นไรค่ะ คุณตาผจญ มา คุณตาผจญก็ 20 บาทก็เป็นจังบุญเด้อค่ะเนาะ โบสถ์แล้วก็ย้อนแบ่ง 20 เด้อล่ะค่ะ อนุโมทนาบุญนำค่ะ ขอบคุณแม่วาสนาปัญญาดีค่ะ อู้ แม่วาสนาก็ไปนำก่อนล่ะค่ะเนี่ย เขียนลงก่อน เดี๋ยวเราสิบ่ได้ไป เราสิตกขบวนบุญนำ แม่วาสนาปัญญายินดีเนาะค่ะนะ ก็สิไปนำอยู่ค่ะ 300 บาทค่ะ แม่วาสนาปัญญาดีค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ แม่วาสนาปัญญาดี ไปร่วมด้วยช่วยกัน ไปนำกันอีกคนหนึ่งค่ะ เห็นเพิ่นว่า เอา คือบ่เขียนชื่อแน่ ว่าซั่นค่ะ อีแม่ก็ไปนำอยู่ก่อ ว่าซั่นค่ะ ไปนำกันค่ะ อนุโมทนาบุญนำกับคุณแม่วาสนาปัญญาดีค่ะ อันนี้ก็ 300 บาทเนาะค่ะเนาะ อนุโมทนาบุญนำ อนุโมทนาบุญนำสำหรับค่ะแม่ปิ๊ดนะคะ คณะของแม่ปิ๊ดก็รอตั้งแต่แม่ภาพคิริชีค่ะ แม่ภาพคิริชี สิเบิ่งก่อนว่าเบอร์ ได้จดไว้อยู่เด้อล่ะค่ะ แม่ภาพนี่ก็ได้ค่ะ ถ้าแม่ภาพคิริชีเนาะค่ะ สิโทรกลับไปว่าขอเบอร์แม่ปิ๊ดค่ะ หรือว่าทางกุกสอโพนงามค่ะ ทางกุกสอโพนงามเนาะค่ะเนาะ บอกว่าขอเบอร์ค่ะ ขอเบอร์คนที่เฮาสิติดต่อได้ค่ะ คนที่เฮาสิติดต่อได้ว่ารถเพิ่นสิไปรับ เพราะว่าเพิ่นบอกว่าให้ โอ้ มีเบอร์แม่ภาพอยู่ค่ะ เดี๋ยวเอาแม่ภาพ เบอร์แม่ภาพให้กับทางรถติดต่อไปทางแม่ปิ๊ดเนาะค่ะเนาะ แล้วก็ถ้าแม่ภาพฟังอยู่ก็โทรเข้ามาเนาะค่ะ หรือว่าเราบ่มีเบอร์ค่ะ ก็เอาเบอร์แม่ภาพไว้ค่ะ เอาเบอร์แม่ภาพไว้ก่อน แม่ภาพก็สิติดต่อลูกๆหลานๆ ให้มาโฮมกันอยู่ไส ให้มาโฮมกันอยู่หม่องใดค่ะ เขาสิได้ไปรับกันได้เนาะค่ะเนาะ บ่แม่นสิท่ากันเจินเทิน เจ้าท่าข้อย ข้อยท่าเจ้า เฮ็ดจั่งใดล่ะ สิได้ไปนำกันบ่ล่ะเนาะค่ะเนาะ คันบ่มีเบอร์อย่างน้อยๆก็ให้มีเบอร์ติดต่อเนาะค่ะ มีติดต่อกันเนาะค่ะ อนุโมทนาบุญนำสำหรับแม่ภาพค่ะ สำหรับแม่ภาพค่ะ แม่สวยบอกค่ะนี่ค่ะ แม่สวย แม่สวยมีเบอร์อยู่ค่ะ เดี๋ยวขอ ได้ให้เบอร์แม่สวยอยู่ค่ะ เห็นเบอร์แม่สวยค่ะ แม่สวยอาจารย์เขียนไว้อยู่ว่ามีเบอร์แม่สวย แม่สวยเนาะค่ะเนาะ เบอร์แม่สวยมีอยู่ค่ะ เดี๋ยวเอาเบอร์แม่สวยถิ่มใส่ในสมุดดีก่อนค่ะ ทางแม่สิงโตค่ะ แม่สิงโตนี่ได้แปดที่นั่ง แปดที่นั่งในแม่สิงโตนี่ อาจารย์บอกว่าให้มาก่อนว่าซั่นค่ะ ทิ้งเบอร์ไว้ให้สำหรับแม่สิงโต มีเบอร์อยู่แม่สิงโตค่ะ สวัสดีค่ะ คุณยายภาพค่ะ สวัสดีน้องลุง จ้า จ้า สวัสดี แม่ปิ๊ดก็มีอยู่โทรศัพท์ แม่ฮักบ่มีอันเลขโก มีแต่แม่ปิ๊ดนี่ซื้อตาบ่เห็นฮู้ โอ้ จ้า แม่นบ่ค่ะ ลูกหลานอยู่ไกลบ่คะแม่ บ่ เขาบ้านอยู่สวน อยู่เป็นกิโล เพราะบ้านเขานะ สิติดต่อ อันนี้ก็อยู่มอกันแนว แล้วเขาย้ายไปอยู่พุ้น นี่ติดต่อกันจังใดเนาะบัดทีนี้ อันสิบอกแม่ปีโทรไปหรอก โอ้ จ้า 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 เดี๋ยวบอกแม่ปีโทรมาหาอาจารย์เด้อค่ะเด้อ จ้า ให้อาจารย์ลาวอันจดเบอร์ไว้ค่ะ ลาวสิได้ฮู้เนาะค่ะเนาะ สิได้ฮู้ค่ะว่าเบอร์ของแม่ปีค่ะ เอ้ย สิเอาเงินฝากไปก็โทรให้มันมาเอา ไปบ่ได้ มันไกลบ้านเขานะ จ้า ค่ะ ได้ ได้ ได้ค่ะ เดี๋ยวว่าเพิ่นโทรมาให้เนาะค่ะแม่ ค่ะ สาธุ ขอบคุณหลายๆ สำหรับสะพานบุญอย่างแม่ภาพคิริชี ค่ะ แม่ภาพคิริชี โทรบอกเขาโทรไปหาเด้อ จ้า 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 สาธุ สวัสดีเด้อ ค่ะ ค่ะ สวัสดีค่ะ สำหรับคุณยายภาพคิริชี บอกว่าขอบคุณหลายๆ เนาะค่ะเนาะ เป็นตัวประสานงานให้เนาะค่ะ เป็นผู้ประสานงาน เป็นสะพานบุญค่ะ สะพานบุญก็อยู่นี่ ประสานงานก็อยู่นี่ค่ะ เพราะว่าเป็นผู้เฒ่าเฝ้าวิทยุ เป็นผู้เฒ่าเฝ้าวิทยุค่ะ สวัสดีค่ะ บริการด้านชีวิต ค่ะ สวัสดีนะลุง จ้า สวัสดีค่ะ แม่นินเด้อ จ้า อันแม่นิน อันทำบุญ 300 บาท แล้ววันนี้แม่นินเพิ่มอีก 200 ค่ะ กันอีกเป็น 500 เด้อ ค่ะ ได้ ได้ สำหรับแม่นินเนาะ แม่นินค่ะ แม่นินทำบุญ อันทำบุญกัณฑ์เทศน์นำพร้อม แม่นบ่ค่ะ 200 บาทค่ะ เป็น 500 ค่ะ ค่ะ แม่นินเฮ็ดบุญไปเป็น 500 บาทเนาะค่ะ อนุโมทนาบุญนำ หนูสิได้เขียนลงในนี่ล่ะค่ะ ทำบุญกัณฑ์เทศน์ แล้วอันแม่นินได้รถตู้หนึ่งแล้ว โอ้ สาธุค่ะ หารถเองเด้อ โอ้ ค่ะ แม่นินหารถเอง จ้า ค่ะ จ้า จ้า สาธุค่ะแม่ ค่ะ หนูจะได้เขียนลงให้ ค่ะ จ้า สาธุค่ะแม่ อนุโมทนาบุญนำสำหรับแม่นินพักมีค่ะ ทางนาหนองบงเนาะค่ะ สาธุ สาธุค่ะ หารถเองค่ะ แม่นิน แม่นินพักมีนี่เฮ็ดกัณฑ์เทศน์นำพร้อมค่ะ แม่นินพักมีทางเมืองเลยนี่ กัณฑ์เทศน์จังหวัดเลยเนาะค่ะ อีก 200 บาทเนาะค่ะเนาะ เอาความจำคือสั้นแล้วบัดทีนี้ค่ะ จังหวัดเลยค่ะเนาะ รวมแล้วเป็น 500 บาทเนาะค่ะเนาะ รวมแล้วก็เป็น 500 บาท อนุโมทนาบุญนำสำหรับแม่นินพักมีเนาะค่ะ เป็นกัณฑ์เทศน์เนาะค่ะเนาะ เดี๋ยวเพิ่นก็สิแยกซองให้เนาะค่ะเนาะ สำหรับครูบาอาจารย์เพิ่นก็สิได้ฮู้เนาะค่ะเนาะ ว่าผู้ใดกัณฑ์เทศน์นำแน่ อนุโมทนาบุญนำเนาะค่ะเนาะ อันนี้เป็นถวายกัณฑ์เทศน์นำพร้อมอีกหนึ่งเนาะค่ะเนาะ เป็นรวมแล้วเป็น 500 บาท สำหรับคุณแม่นินพักมีค่ะ ทางจังหวัดเลยเนาะค่ะเนาะ ส่วนสำหรับของแม่ค่ะ คณะของแม่นินพักมี มีรถเองว่าซั่น เพิ่นติดต่อกันเองเนาะค่ะ เดี๋ยวเอาทีมงานของแม่นินพักมีค่ะ แม่นินพักมี แม่นินพักมีนี่ ทางนาหนองบงนี่ หารถเองได้แล้วเรียบร้อยค่ะ เรียบร้อย ติดต่อกันเองแล้วเรียบร้อยค่ะ ดีเนาะค่ะเนาะ ว่าทางลางเทื่อเนาะค่ะ สะดวกสบาย เฮาฮู้จักคนรถตู้ไปนำกันมานำกัน ถึงเวลาปุ๊บ รวมตัวสมาชิกได้แล้วก็รวมตัวกันมาแล้วก็ไปกันเองเลยค่ะ สำบายค่ะ สำบายดี แม่จอม เอาแม่จอมก็เบิ่งอยู่ว่าซั่นค่ะ แม่จอมก็มาเฮ็ดงานอยู่ในวัดนี่แหละค่ะ กวาดใบไม้ใบไหลอยู่เนี่ยค่ะ เฮ็ดงานอนุโมทนาบุญนำสำหรับแม่จอมค่ะ สำหรับแม่จอมค่ะ แม่จอมเนาะ แม่จอมพันสนิทค่ะ มาเฮ็ดงานซอยคุณยายค่ะ ซอยคุณยายชี เฮ็ดนั่นเฮ็ดนี่ กวาดโบสถ์ ถูศาลาค่ะ ถูศาลา ถูโบสถ์ กวาดใบหมอกใบไม้ อนุโมทนาบุญนำช่วงเช้ากับช่วงเย็น สำหรับแม่จอมพันสนิท สำหรับคณะของแม่นินพักมีนี่มีรถเองค่ะ สำหรับของแม่สวยค่ะ แม่สวยดีมีเบอร์ เดี๋ยวมีเบอร์เขียนไว้อยู่ค่ะ เขียนไว้อยู่ของแม่สวย เขียนไว้ก่อนเดี๋ยวสิลืม อันสงสัยตั้งแต่น้อยๆบ่ได้กินปลาบ่ คือสมองความจำบ่ดี ความจำสั้นค่ะ แม่สวยมีเบอร์อยู่ค่ะ ค่ะ อันนี้ของแม่สวยทางอัฒจันทร์ทางห้วยส้มค่ะ ทางห้วยส้ม อนุโมทนาบุญนำเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับพ่อๆแม่ๆที่บอกว่าไปนำกันค่ะ ไปนำกัน สำหรับของแม่นินพักมี มีรถเอง อนุโมทนาบุญนำสำหรับพ่อๆแม่ๆญาติธรรมสู่ผู้สู่คนที่เป็นไปร่วมด้วยช่วยกันเนาะค่ะเนาะ เป็นทำการดำเนินถ่ายสด การดำเนินการถ่ายทอดสดค่ะ ถ่ายทอดสดก็มีพระครูดมรานุวัฒน์ 1,000 บาท แม่บุญศรีทวิลา 500 บาท แม่ใบศรีเชียงสาจังหวัดเลย 500 บาท แม่อธิษฐานทางกรุงเทพมหานครอีก 500 บาท แม่บอมมะลิแก้วทางเมืองเลยอีก 300 บาทค่ะ คณะของแม่ต่อตูนสำเนาเทวสัตว์ 300 บาท แม่หมอแอมเนาะค่ะเนาะ แม่หมอแอม 300 บาทค่ะ แม่สมจิตเน่าสงทางจังหวัดเลยอีก 300 บาท คุณแม่สมหญิงมีชื่อทางลพบุรีเนาะค่ะ บ่ได้ไปก็ร่วมบุญนำอีก 300 บาทค่ะ คุณแม่สมหมายชายาอีก 300 บาท ลุงฤดีเนี่ยค่ะ 200 บาท แม่โอจันทิรานี่ 200 บาทค่ะ คุณแม่แตงอ่อน เด็ดขัดล่ำ อีก 200 บาท แม่ละไม้ ศรีจันทวงศ์ อีก 200 บาท แม่บัวจัด พรหมโสภา 200 บาท คุณแม่ทองศูนย์ บริวาร 200 บาท แม่น้องนางค่ะ ทางหนองนกเจ้า อีก 200 บาท แม่ทองศรี เพ็งธรรม 200 บาท แม่แก้ว วังน้ำเย็น 200 บาท คุณยายศรีพัฒน์ ยิ่งเจริญ จังหวัดเลย 200 บาท แม่ชีเบญจวรรณ ศรีพลเมือง จังหวัดเลย 200 บาท แม่นี่กล้วยแขกค่ะ ทางเมืองเลย อีก 200 บาทค่ะ อาจารย์บุญญวัฒน์ ทางเมืองเลย อีก 1,000 บาท แม่วงมนทาค่ะ เมืองเลย อีก 200 บาทเนาะค่ะ ยายแพงอารมณ์ ทางเมืองเลย อีก 300 บาทค่ะ คุณแม่สมัคร ลาดบัวศรี ทางเมืองเลย อีก 200 บาท คุณยายกัน สุวรรณสน ทางจังหวัดเลย อีก 200 บาทค่ะ แม่หมอหนุ่ย ทางเมืองเลย อีก 200 บาท คุณยายศักดิ์ บ้านลุ่มค่ะ หมู่ 10 ทางเมืองเลย อีก 300 บาทค่ะ คุณยายเนียม อาจภาษาค่ะ ทางบ้านศรีสงครามเนาะค่ะ 200 บาท แม่นางขัน พิทักษ์ สลิงคาน เมืองเลย อีก 300 บาท คุณแม่ภาวนา บุญชื่น ทางเมืองเลย อีก 300 บาท แม่พระไกรสร สุมโน ดร.เจน ทางเมืองเลย อีก 500 บาทค่ะ พระมังกร ทางจังหวัดเลยเนาะค่ะ 300 บาท พระวิชัย อนาลโย ทางเมืองเลย อีก 300 บาท พระอาทิตย์ค่ะ ธรรมธีโรค่ะ ทางเมืองเลย อีก 300 บาท หลวงตาจอมค่ะ วัดป่านาคุณเลิศเนาะค่ะเนาะ เทิงค่าน้ำค่าไฟค่าโรงหยังพร้อมรวมแล้วเป็น 500 บาทค่ะ ไปนาดุลอีก 300 บาทเนาะค่ะ คุณยายคำแพงค่ะ คุณยายคำแพง ศิลาใส ทางเมืองเลย อีก 100 บาท แม่ภาพ กิริชีค่ะ ทางเมืองเลยเนาะค่ะเนาะ อีก 100 บาท แม่บุญเจียง ศรีสวัสดิ์ ทางเมืองเลย อีก 100 บาทค่ะ แม่น้องดาว บัวบานบุตร ทางกกซ้อค่ะ ทางกกซ้อเมืองเลย อีก 100 บาทค่ะ คุณแม่ตุ๊ก ศรีสร้อย ทางเมืองเลย อีก 100 บาท คุณแม่อ้อย นาคุณเลิศค่ะ ทางเมืองเลยเนาะค่ะเนาะ 100 บาทค่ะ แม่ทองคำ ทวิลา จังหวัดเลย 200 บาท แม่นิ่น ผักมี่ ทางนาหนองบงเนาะค่ะ เมืองเลย 300 บาท แม่ประนอม ทางเมืองเลย อีก 300 บาท แม่บุญจันทร์กับคุณตาสิทธิ์ค่ะ ทางเมืองเลย อีก 1,000 บาทค่ะ น้องทอฝัน ทางจังหวัดเลย อีก 200 บาท คุณยายสั้นค่ะ ยายสั้น ทางจังหวัดเลย อีก 100 บาท แม่ยุพา เพ็งศรี ทางเมืองเลย อีก 100 บาทค่ะ คุณยายเสา น้ำมนตรี ทางจังหวัดเลย อีก 200 บาทเนาะค่ะ แม่วาสนา ปัญญาดี ทางจังหวัดเลย 300 บาทค่ะ คุณแม่เพชร แม่เพชร พักมีเนาะค่ะ แม่เพชร พักดี จังหวัดเลย 200 บาท แม่สว่าง สนธิมูล จังหวัดเลย 200 บาท แม่สุดท้าย ทางเมืองเลย อีก 200 บาทค่ะ คุณแม่สงวนค่ะ ทางเมืองเลย อีก 300 บาท แม่เจมส์ ทางนาออก เมืองเลย อีก 300 บาทค่ะ พระครูสุนทรวโรภาส หลวงตาน้อย วัดป่าผาเจริญ จังหวัดเลย 1,300 บาทค่ะ อภิรดี สมพรค่ะ น้องตองเนาะค่ะ จังหวัดเลย 200 บาท บัวลอย สมพร จังหวัดเลย อีก 100 บาทค่ะ แม่โอ จันทิลา อันนี้เฮ็ดบุญสองเทื่อ 200 บาท เฮ็ดบุญให้คุณหมอธรรมรงค์ค่ะ วงศ์วานิช 200 บาทค่ะ แม่ประภาวัน แม่ประภาวัน ทางเมืองเลย อีก 100 บาทเนาะค่ะ แม่สิงโต บ้านติดต่อ จังหวัดเลย 300 บาท แม่ครูหญิงดวงศรี จังหวัดเลย 300 บาท พระครูจังว่าทาง กทม. ทางกรุงเทพมหานคร 500 บาท คุณแม่บุญเรียนค่ะ เขียนก่อน แม่บุญเรียนค่ะ บ่แม่นแม่เดือนเนาะค่ะเนาะ คุณแม่บุญเรียนค่ะ แม่บุญเรียนเนาะค่ะเนาะ อันนี้ทางเมืองเลยค่ะ แม่นบ่ บ่แม่นค่ะ เพิ่นเพิ่มมาบางหันนี่ 200 บาทเนาะค่ะ อันนี้แรกๆ นี่ 200 บาทก่อน คุณยายแวว สง่าลี ทางกกซ้อ 100 บาท แม่สวย อัฒจันทร์ ทางบ้านห้วยไผ่ ทางบ้านห้วยไผ่เนาะค่ะเนาะ ทางห้วยไผ่ค่ะ ทางห้วยไผ่ 300 บาทค่ะ จังหวัดเลย แม่สมศรี จันทิรา จังหวัดเลย 200 บาท แม่จันทร์ พรหมมหาราช จังหวัดเลย 160 บาท ยายน้องฟ้าใส คุณยายน้องฟ้าใส จากจังหวัดเลย 300 บาท แม่เจค่ะ แม่เจ จังหวัดเลยเนาะค่ะ 300 บาท พ่อน้องแตงโม จังหวัดเลย อีก 300 บาทค่ะ แม่เมืองค่ะ แม่เมือง ทางจังหวัดเลย อีก 300 บาท แม่ชีนงรัก ราชวงศ์ ทางจังหวัดเลยเนาะค่ะ 100 บาท แม่ชีน้อย อยุธยา ดีอุย จังหวัดเลย อีก 100 บาท แม่โอ จันทิรา ทางจังหวัดเลย อีก 200 บาท คุณแม่ก๊อฟ บังจันทร์ ทางจังหวัดเลย อีก 100 บาทเนาะค่ะ คุณแม่จิรพันธ์ ดอกคำ ทางจังหวัดเลย 200 บาท คุณแม่อุไรวรรณ นามวงศ์ จังหวัดเลยเนาะค่ะ อีก 100 บาทค่ะ คุณแม่สำอาง แก้ววัฒนะ ทางจังหวัดเลย อีก 1,000 บาทค่ะ คุณแม่สวัย บุญสารค่ะ คุณแม่สวัย บุญสารนี่ก็ 100 บาทค่ะ บ่แม่น คุณแม่สวัย บุญสารนี่ 200 บาทค่ะ จากจังหวัดเลยเนาะค่ะเนาะ เพิ่มจากบักขามอีก 100 บาทค่ะ แม่หนูพิช ชมพูวิเศษ จังหวัดเลย 300 บาท คุณแม่นง จำสิม จากจังหวัดเลยเนาะค่ะ 300 บาทค่ะ แม่นางขาน พิทักษ์สลิงคานนี่ 200 บาท แม่พรทิพย์ พิทักษ์สลิงคาน 200 บาท นายพิทยา บึ้งซ้าย จากจังหวัดเลย อีก 300 บาท แม่พินทางนาแกเนาะค่ะเนาะ แม่พินนาแก จังหวัดเลย อีก 500 บาท คุณแม่หนูเกื้อ นามวงศ์ แม่หมอเกิดนะคะ จังหวัดเลย 200 บาท พ่อธงชัย จันทนาม จังหวัดเลย 300 บาท คุณแม่วาสนา พานสำแดงค่ะ จังหวัดเลยอีก 100 บาท คุณแม่สำเนียง ที่ดินดำ จังหวัดเลยเนาะค่ะ อีก 100 บาท นางสาวนุชนาถ มะลีแก้วค่ะ นางสาวนุชนาถ มะลีแก้วค่ะ อันนี้ก็ 100 บาทค่ะ แม่นิน พักมีค่ะ อันนี้ก็ถวายกัณฑ์เทศน์นำพร้อม 200 บาทเนาะค่ะเนาะ อนุโมทนาบุญนำนะ รวมแล้วของแม่นินบอกว่าเป็น 500 เด้อ ว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ ทุกพ่อทุกแม่เนาะค่ะเนาะ ที่เป็นกำลังหลัก กำลังสนับสนุนเนาะค่ะ เป็นกำลังสนับสนุนในการไปปฏิบัติธรรมสัญจรพระบรมธาตุนาดูนในครั้งนี้ค่ะ ไปสักการะพระบรมธาตุนำกันเนาะค่ะ ไปร่วมอธิษฐานจิตนำกันเนาะค่ะ ในงานไปประพฤติปฏิบัติธรรม ไปพ้อพี่น้องป้องปายนำกัน ทางมหาสารคาม ทางขอนแก่น ทางอุดร ทางหนองบัวลำภู ทางครูบาอาจารย์พาไป ทางวัดป่าจริยธรรม ก็รวบรวมกันไปเนาะค่ะ รวบรวมกันไปแล้ว ทางมื้อคืนนี้ได้ยินว่าทางอาจารย์สอนเพชรก็เอามานำพร้อม ญาติธรรมมานำพร้อมเป็นรถค่ะ ทางครูบาอาจารย์ก็มีลูกศิษย์ลูกหาติดตาม แต่ว่าแน่ๆ ก็คือทางวัดอารามมงคล แต่แน่นอนอยู่แล้วค่ะ ทางอีสานใต้ของเฮา ทางพุ้นเพิ่น โอ้ย คนหลายค่ะ มานำกันไปพ้อกันเนาะค่ะ นึ่งข้าวเป่าไฟนำกัน อนุโมทนาบุญนำสำหรับแม่โอค่ะ แม่โอจันทิรา เอาข้าวสารมาโฮมนำแน่เด้อ ว่าซั่นค่ะ เอาไปนึ่งนำพร้อม ว่าซั่นค่ะ เอาไปนึ่งนำนะคะ เอาน้ำไปพร้อมนะคะ อนุโมทนาบุญนำกับแม่โอจันทิรา น้ำสองแพ็คค่ะ แล้วก็แม่น้องนาง เอาข้าวไปนำแน่เด้อ เอาน้ำไปนำพร้อม ว่าซั่นค่ะ อันแพ็คหนึ่งกับข้าวอีกถุงหนึ่งค่ะ สำหรับของแม่ค่ะ สำหรับของแม่ แม่อ้อย แม่อ้อยบอกว่าแม่เอาอันผักมานำ ว่าซั่น เอาผักนางอังหญ้า อุ๊ย กะหล่ำงามๆ ค่ะ เพิ่นบอกว่าปลูกไว้แบบว่าเป็นบ่มีสาร เขาบอกปลอดสารพิษ ว่าซั่น ผักพองงามๆ ค่ะ ถ้าเป็นไปได้ก็สิเอาไปตะกินกับตำบักหุ่งพู้นล่ะ กินกับตำบักหุ่งทางทรัพย์มงคลพู้นแหล้วค่ะ เอ้ย ทางทรัพย์เจริญพู้นล่ะ ทรัพย์เจริญนี่เพิ่นเฮ็ดดีเด้ค่ะ ทางทรัพย์เจริญนี่ค่ะ อนุโมทนาบุญนำค่ะ สวัสดีค่ะ สวัสดีค่ะคุณลุง ค่ะ สวัสดีค่ะคุณแม่ค่ะ โอ้ย ชื่นใจ เออ เอาตัดอ้อยแล้วล่ะเตีย เอาก็นั่งอยู่ป่าอ้อยนี่แหละ ตัดอ้อยฟัง โอ้ย นี่แหละ ว่าอยู่ว่า คุณลุง อันว่าอยู่หลังบ้านเจ้าของเอาวิทยุไปนำ เอาก็ต้องตามสัญญาเนาะ เอาวิทยุมานำฟัง ค่ะ ลูกจัดรายการ ค่ะ จะฟ้าวไล่แม่ไปเด้อ โทรจะให้เว้าจักหน่อย อันต่างเซามีแฮงเนาะ เออ ค่ะ เอาผู้ใด เอา ว่าซั่นก็ให้เพิ่นเข้าซะซั่นคุณลูก ฟังอยู่ค่ะ เดี๋ยวโทรมาใหม่ค่ะแม่ จ้า จ้า สำหรับแม่ใบ เพราะว่าสิเข้ามาใหม่ว่าซั่นค่ะ ค่ะ สวัสดีค่ะ สวัสดีธรรมะจ้า ค่ะ สวัสดีธรรมะค่ะ จ้า แม่ จ้า จันเทศ 200 เด้อจ้า แม่จันเทศเนาะค่ะเนาะ อนุโมทนาบุญนำค่ะแม่ค่ะ จันเทศ 200 แล้วก็น้ำพระธาตุนาดูน 300 จ้า จ้า แม่จันเพชรค่ะ แม่จันเพชรนี่พระธาตุนาดูนเท่าใดเนาะค่ะแม่ ใช่ แม่แอมค่ะ แม่แอม โอ้โม อันแม่จันเพชรนามสกุลเราอีหยังคะแม่แอม แม่จันเพชรไหน โอ้ แม่อีเฮ็ดบุญ แม่อีเฮ็ดบุญ จันเพชร 200 กินปลาน้อยก็เลยสมองไม่ดี สมองเสื่อม กินความจำสั้น แม่สิเฮ็ดบุญเนาะค่ะเนาะ ขำๆ ค่ะ ขำๆ มื้อนี้หนูน่ะ ป่วงตั้งแต่ตอนที่อันกำลังอันถูเฮือนอยู่ กำลังนี่แล่น บัดนี้แล่นมารับโทรศัพท์ บัดนี้บ่รับแล้ว เพิ่นปิด โทรกลับคืนผิดเบอร์ ค่ะ แม่เฮ็ดบุญเนาะค่ะ แม่แอม แม่หมอแอมค่ะ กัณฑ์เทศน์ 200 ค่ะ 200 กัณฑ์เทศน์ค่ะ หนูฝันว่าแม่จันเพชรว่าซั่นนะ โอ้ ตายแล้วซั่น น้ำดื่ม 300 ค่ะ จ้า ค่ะ แม่ใส่กัณฑ์เทศน์เนาะค่ะเนาะ 200 ค่ะ น้ำดื่ม 200 300 เป็น 500 เนาะแม่เนาะ จ้า จ้า สาธุค่ะแม่ ค่ะ ค่ะ สาธุ อนุโมทนาบุญนำค่ะ โอ้ สงสัยต้องไปตั้งสติ อันแม่เฮ็ดบุญ หนูฟัง เอาแม่จันเพชรมาแต่ไส อาจารย์เสียงว่าเป็นแม่หมอแอมนะเว้ย แม่จันเพชรว่าซั่นค่ะ อนุโมทนาบุญนำค่ะแม่ โอ้ย สงสัยต้องไปกินปลาก่อน สวัสดีค่ะ ค่ะ สวัสดีค่ะ สวัสดีธรรมะค่ะแม่ค่ะ อีแม่เฮ็ดบุญ สาธุค่ะ กับแม่หมอแอมเนาะค่ะเนาะ แม่หมอแอมบอกว่าแม่อีเฮ็ดบุญว่าซั่นค่ะ แม่สิเฮ็ดอันใส่กัณฑ์เทศน์นำว่าซั่น อันนี้เพิ่นว่าแม่จันเพชรว่าซั่น อาจสิลบออกก่อนค่ะ อนุโมทนาบุญนำกับแม่หมอแอมเนาะค่ะเนาะ แม่หมอแอมทำบุญกัณฑ์เทศน์ค่ะ อนุโมทนาบุญนำค่ะ แม่หมอแอมค่ะ แม่หมอแอมนี่เฮ็ดทำบุญกัณฑ์เทศน์เนาะค่ะเนาะ ทำบุญกัณฑ์เทศน์แล้วก็น้ำพร้อม รวมแล้วเป็น 500 ค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ สำหรับแม่หมอแอมค่ะ พร้อมน้ำดื่มค่ะ อนุโมทนาบุญนำค่ะ อนุโมทนาบุญนำสำหรับแม่หมอแอม รวมแล้วเป็น 500 บาทเนาะค่ะเนาะ กัณฑ์เทศน์ 200 ค่ะ น้ำ 300 ค่ะ น้ำ 300 กัณฑ์เทศน์ 200 เนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับแม่หมอแอมค่ะ แม่หมอแอมค่ะ แม่หมอแอม แม่นภาพัฒน์ มูลกองศรีเนาะค่ะเนาะ เป็นกัณฑ์เทศน์เนาะค่ะ เป็นกัณฑ์เทศน์น้ำพร้อม 200 น้ำดื่ม 300 อนุโมทนาบุญนำกับแม่นิน พักมีเนาะค่ะ ถวายกัณฑ์เทศน์น้ำพร้อมค่ะ 200 บาท อนุโมทนาบุญนำเนาะค่ะ อนุโมทนาบุญนำสำหรับเพิ่นเฮ็ดกัณฑ์เทศน์เนาะค่ะเนาะ มาเข้ามาใหม่ค่ะแม่ เข้ามาใหม่ เข้ามาใหม่สำหรับคุณแม่ใบค่ะ แม่ใบ ศรีเชียงสาเนาะค่ะ เข้ามาใหม่ค่ะ เข้ามาใหม่ เข้ามาใหม่ ว่าหั่นนี่เพิ่นไล่ เพิ่นสิถวายกัณฑ์เทศน์ อีแม่ก็ตัวมาใหม่อีกรอบหนึ่งค่ะ สวัสดีค่ะ สวัสดีค่ะ รอบสองคุณลุง สวัสดีค่ะ ค่ะ จะเป็นไทยใต้กับไทเลยเว้ากันเนาะ ค่ะ ไทยใต้กับไทเลย แม่หมอแอม เจ้าก็บ่เว้าใต้ใส่เพิ่นเลยเนาะ เจ้าก็เว้าบ่ชัดเจน แม่ใบก็ฟังอยู่เด้อ อยากแซวเพิ่นจักบาทก่อน ค่ะ อยากแซวเพิ่นเนาะ ค่ะ เอาโทรให้กำลังใจคุณลุงเด้อ มื้อนี้ก็มาตัดอ้อย ตัดอ้อย ค่ะ พันธุ์เพิ่นนั่นล่ะ ค่ะ ลูกหลานเนี่ยอยู่นาแม่ใบนี่ล่ะ โอ้ ไปรับ ค่ะ งานดีดี แม่ใบก็เลยงานตัดอ้อย มีแต่คนมาหา บ่ได้หยุดบ่ได้หย่อนกันอยู่บ้าน บ่ได้พักบ่ได้ผ่อน เออ ซั่นล่ะ เขาบอกว่าตัวแทนหมู่บ้าน อีกจักหน่อยสิส่งเป็นตัวแทนหนึ่งตำบลหนึ่งผลิตภัณฑ์อยู่นี่ เฮ็ดงานดีเด่นพะนะ เออ เฮ็ดงานดีเด่น บ่บาปบ่เวรผู้เฒ่าเป็นเนาะบัดนี้ซั่น เออ บัดนี้ก็มื้ออื่นก็สิอยู่บ้านค่ะ สีฉวีวรรณไปซั่นตั๊ว คุณลุง ค่ะ ก็สิพักผ่อน ค่ะ ก็สิเตรียมตัวซักผ้าซักแพร ยัดใส่กระเป๋าเนาะคุณลุง ยัดใส่ ยัดใส่กระเป๋านี่ล่ะ เออ เอาคุณหนูเตรียม บัดนี้ก็อันจองให้คุณน้องไขเนี่ย ตัดอ้อยอยู่นำกันนี่ล่ะ ค่ะ เวลาโทรนี่เพิ่นได้ 5 มัดเด้อคุณลุง อุ๊ย แม่นบ่ เอา ก็สิมาไวแท้ ก็สิมาไวแท้ เอาไวตั๊ว แม่นั่งโดนเติบเลยเด้อนี่ เอาแม่นบ่คะ ว่าสิโทรหาลูก โทรอ่านรายชื่อรายนามอยู่ โอ้ ค่ะ ไม่เป็นไร ขัดจังหวะได้ สร้างเพิ่นก็ เอา เขาบ่โทรไผ เอา มันเสียสละได้เป็นหยัง ก็เลยวาจั่งซี้ โอ้ สร้างเป็น แต่พี่โทร แต่พี่เสียสละทุกสิ่งทุกอย่างเนาะ โอ้ย สร้างเป็นแท้เอา พุทธธรรมสงฆ์ให้เพิ่นแน่ 300 ว่าซั่น เออ พุทธธรรมสงฆ์นี่ก็สิเป็น จ้ะ อีหยังแน่ กัณฑ์เทศน์ เฮ็ดหยังก็ได้เพิ่น โอ้ ได้ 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 ก็ ได้เลย เอาไปเขียนแทน จั่งใดก็ไปร่วมหม่องเดียวกันละเนาะ เอาไปเขียนแทนว่าจันเพชร แม่จะเฮ็ดกัณฑ์เทศน์ ว่าซั่น โทรอยู่ได้ 300 เนาะ ค่ะ บ่เป็นหยังดอก ค่ะ อันนี้เจ้าภาพเพิ่นออกมาอีกแล้ว ค่ะ อันหลานนี่แหละ เพิ่นสิปลูกอ้อยติดนาแม่ใบนี่แหละ โอ้ ตัดอ้อย ค่ะ พันธุ์ให้ เอาสองคนหนึ่งพะนะ อุ๊ย โอ้ย ละเมิดหลายซั่นว่า อันแม่ อันได้ยิน จ้ะ อันได้ยิน อันคุณสมภพมื้อนี้เพิ่นเข้ามา เพิ่นบอกว่ารับของแม่ รับแม่เสร็จแล้วสิออกไปทางอัน ของแม่นี่ทั้งหมดมี 12 ท่านแม่นบ่ รวมทั้งอันอาจารย์อัศราวุธพร้อม แม่นๆ แล้วที่นี่อาจารย์เพิ่นสิมาถ่าอยู่วัดเพิ่นบัดนี้ ก็สิบ่ได้งงโค้งเข้ามาวัดติ อันเพิ่นสิมีรถเก๋ง เพิ่นก็อาจสิขับมารออยู่หั่นน่ะ คันแม่นเด้อนี่ เพราะว่าแม่ใบบ่ได้ประสานงาน แม่บุญศรีประสานงานกับอัน โอ้ อาจารย์นั่นแหม อันเพราะว่าอันได้ยินวันนี้คุณสมภพก็เข้ามาเนาะ สมภพเข้ามาแล้วบอกว่า ว่าไงล่ะ เพิ่นบอกว่า ผมอะจะรับคณะแม่ใบแล้วผมจะรออยู่ที่หนองหิน ว่าซั่นนะ แล้วก็เลยว่า เอ้า แล้วพี่ได้ยินว่าแม่ใบเพิ่นจะมีอาจารย์สิริวุฒิไปด้วยเด้ ถ้าอาจารย์สิริวุฒิเพิ่นมารออยู่นี่ สมภพก็ต้องได้กลับเข้ามา ก็บอก เพิ่นก็สิรออยู่วัด เอาก็มารับแม่ แล้วก็สิบ่ไปรวมโตกันอยู่ที่วัดนี่ เออ บัดทีนี้ บ่ ตอนแรกแล้วว่าเราสิบ่เข้ามา ว่าซั่นครับ ผมจะรอขบวนอยู่ตรงนู้นเลย พอขบวนไปปุ๊บ ผมก็จะออกตามเลย ว่าซั่น ก็เลยบอก เอ้า เราต้องประสานกันเอาเองเด้อ บัดทีนี้ ซั่นดอก เพราะว่าเพิ่นน่ะประสานกันเนาะ แต่ซั่นแม่ก็คุยกับแม่บุญศรี ก็สิได้เข้ามาในวัดพี้ละ เพราะว่าถ้าบ่ซั่นอาจารย์สิริวุฒิอยู่วัด ก็ต้องไปวัดก่อนตั๊วเนาะ เฮ็ดจั่งใดจั่งใดก็ได้เนาะ แม่นค่ะ จะต้องมาสวดมนต์ไหว้พระก่อนออก เพราะว่าอันต้องมาไหว้พระสวดมนต์ เพราะว่าเอาฤกษ์เอาชัยก่อนเด้ แม่น ทุกมื้อ ก็ต้องไปขอสวดมนต์ก่อนค่ะ เดินทาง ค่ะ เพราะว่ามาแผ่เมตตาก่อน เข้าไปวัด เอ้า จั่งใด๋ แม่บุญศรีอันเว้ากับรถจั่งใด๋ แม่ใบบ่ได้เว้าเทื่อเด้อ โอ้ จ้า มีแต่แม่บุญศรีประสานงาน คือว่าเพิ่นอันเอา ก็แม่สิประสาน แม่ใบบ่ทันได้เว้า แต่ว่าแม่บุญศรีเพิ่นโทรไปก็เว้ากันอยู่ว่าจองของสมภพเนาะ ค่ะ ทีแรกก็ว่าสิไปรวมโตกันพุ้นล่ะ บัดนี้เพิ่นเลยว่า เทิงลูกเทิงหลานก็ แม่น เอาสมภพมาฮับเป็นหยัง เพิ่นเลยว่า จั่งสิเอาแล้วแต่แม่ ว่าซั่นแม่ก็เคลียร์กับสมภพ ค่ะ สมภพตกลงก็รับเพิ่นแล้วก็สิเลยมารับแม่ใบ ก็สิบ่เข้าไปวัด อีก มันก็สิเข้ามาคือเก่าหั่นล่ะค่ะ เพราะว่าจั่งใด๋ก็ต้องมาร่วมกันอยู่นี่ ออกไปพร้อมกัน มันต้องผ่านพระครูซะก่อนเด้ จั่งสิแม่น พระคุณลูก ค่ะ ค่ะ ต้องมาเบิ่ง เพิ่นสิมาหาอีก เพิ่นสิมาคุยกันอีกรอบอยู่ดอกว่ากับอาจารย์นะคะ เพราะว่าก็บ่ฮู้จั่งใด๋เนาะ อาจารย์พระครูเพิ่นสิว่าจั่งใด๋ แต่ว่ามื้อนี้เพิ่นเข้ามา เพิ่นบ่พ้ออาจารย์พระครู ค่ะ อาจารย์ใด อันคุณสมภพกับน้าป้อม อ๋อ มื้อนี้เพิ่นเข้ามา มาหาอาจารย์ แล้วบัดนี้เพิ่นบ่อยู่ อาจารย์ไปธุระ ไปธุระ ก็เลยมาพ้อกัน ก็เลยบอกว่าประสานงานกันเด้อ ซั่นดอก เพราะว่าหนูก็บ่ฮู้นำ เพราะว่ามื้อนี้เขาเจ้ามาถามรายละเอียด มาถามเรื่องรถเรื่องคนเนาะ ก็เลยว่า นี่ก็ อันแต่ว่าศักดาแม่ใบ คือเอาแต่สมภพแท้ คือบ่เอาลูกศักดาแน่ ว่าซั่น เพิ่นฮักเพิ่นนั่นแหม โอ้ ค่ะ อัน แม่บุญศรีอันจัดการทางนั้นแล้ว เลยว่าจั่งซี้ ค่ะ จ้า จ้า ก็ แล้วก็พระครูก็ขี้ใส่ขี้หมดล่ะ ว่าแต่ให้ไปเนาะ แม่น ว่าแต่ ว่าแต่ได้ไป ว่าแต่ได้ไป ย่าง บ่ไป โอ้ บ่เอาแล้ว ไปตั้งแต่ธรรมยาตราแล้วเนาะ เดี๋ยวนี้ก็สิย่างไหวบ่ล่ะ คันย่างไกลๆ ได้อยู่ คันย่างไกลๆ นี่บ่มั่นใจบัดนี้นะ เริ่มนี่เริ่มกระดูก สู้ สู้คือเก่าแล้ว บ่ย้านดอก สำหรับแม่ใบ ฝึกไว้หมดแล้วทุกด้าน แม่นบ่ค่ะ ว่าแต่พาไปเนาะ ฝึกเทิงนั่ง ฝึกเทิงตัดอ้อย แล้วก็ตากแดด บ่ย้านแดดอีกเด้ แม่นบ่คะ แม่น บ่ย้านแดด ค่ะ ก็บ่คุ้มเด้ ผ้าก็บ่คุ้มเด้คุณลูก โอ้ มืออาชีพเนาะ ลองเบิ่งเสร็จแล้วแม่นบ่คะ ใจสิขาด คุ้มหน้าแม่ใจสิขาดแม่หมวย โอ้ย ฮ้อน หนูก็บ่ได้ก็ อัน แต่ว่าแม่หมายคือบ่โทร มื้อนี้ไปไส มื้อนี้เพิ่นมีธุระค่ะ เทิงไทพี่น้องแน่ เทิงมีงานศพลูก อันนี้แน่ค่ะ เพิ่นก็มีธุระ เทิงอันเพิ่นว่า โอ้ย ยากค่ะ ว่าซั่นค่ะ อยู่เฮือนมื้อนี้ มื้อนี้สิขอโตก่อนเด้อ เทิงผู้นั้นไปผู้นี้มา เทิงพี่น้องป้องปายพร้อม เทิงลูกๆ หลานๆ พร้อม โอ้ย มื้อนี้เพิ่นหัวเสียหลายอย่างอยู่ค่ะ บ่ได้ดังใจหลายอย่างอยู่ จ้า บ่เป็นหยัง เว้าแล้วเพิ่นบ่ฟังพระครูดอก ลาวเว้าเร็ว ฟังมันก่อนสิ แต่ก็ลงไว้บ่คานเด้ล่ะ ค่ะ เอา ให้กำลังใจเด้อคุณลูก จ้า จ้าค่ะ สาธุ ขอบคุณหลายๆ ค่ะ ฟังอยู่ค่ะ ค่ะ เอาฝากคนคิดฮอดคิดถึงญาติธรรมเบิดสู่ผู้สู่คนสู่พ่อสู่แม่เนาะ ที่โทรมาแล้วเนาะ ค่ะ บัดนี้แม่ใบก็สิขอลำลาต่อเด้อ ตามฮอด 5 6 โมงแลง ก็สิเข้าบ้าน เอา สวัสดีค่ะ สวัสดีธรรมะคุณลูก ค่ะ ค่ะ สวัสดี สวัสดีธรรมะค่ะ กับแม่ใบศรีเชียงสาเนาะค่ะ ทางแม่ใบศรีเชียงสาก็บ่เป็นหยังหรอกค่ะ เดี๋ยวติดต่อกันอีกรอบหนึ่ง บ่มีปัญหาค่ะ เพราะว่าเพิ่นคุยกันแล้วเรียบร้อยแล้วล่ะ สำหรับคณะของแม่ใบนี่จัดการเอง เพราะว่าเพิ่นไปนำกันดุค่ะ ไปนำกันดุ แล้วก็เพิ่นก็จัดการกันนำกันเนาะค่ะเนาะ อันนี้บ่เป็นหยัง เดี๋ยวเพิ่นสิคุยกันเอาเองว่าเพิ่นสิเข้ามาจั่งใด สิไปจั่งใดเนาะค่ะ อนุโมทนาบุญนำสำหรับคุณแม่หมอแอมเนาะค่ะเนาะ ถวายกัณฑ์เทศน์เนาะ 200 บาท น้ำดื่ม 300 บาทเนาะค่ะเนาะ อันนี้ก็รวมแล้วเป็น 500 บาท สำหรับแม่หมอแอมค่ะ อนุโมทนาบุญนำเนาะค่ะ จังหวัดเลยค่ะ บวกแล้วเป็น 300 บาท รวมแล้วเป็น 500 บาท ทางจังหวัดเลยเนาะค่ะเนาะ อนุโมทนา เขียนจั่งซี้ อาจารย์จะเข้าใจบ่เนาะ เขียนมั่วลงไปจั่งซี้ค่ะ อนุโมทนาบุญนำกับแม่ไขสังทวงเนาะค่ะเนาะ เขียนไปนำกันนี่ล่ะค่ะ เพราะว่าไปหน้าดูนนำกันเนาะค่ะ แม่ไขสังทวง เขียนหลายเล่มได้ห้านาที เอาไปบ่เบิด อ่านบ่ได้ บัดทีนี้อ่านบ่เบิด เขาเจ้าตกหลกหล่นๆ เนาะค่ะเนาะ แม่ไขสังทวงนี่กะ พระพุทธพระธรรมพระสงฆ์กะสิอยู่นำกันนี่ล่ะค่ะ ไปงานพระธาตุหน้าดูนซะเนาะค่ะเนาะ เพราะว่าช่วงนี้เฮาเป็นงานใหญ่ค่ะ มันเป็นงานใหญ่กะต้องการใช้จำนวนเยอะเนาะค่ะเนาะ แรงสนับสนุนจำนวนเยอะ อันนั้นก็เอามารวมกันโลดค่ะ เพราะว่าเรื่องอื่นเฮาค่อยว่ากันใหม่เนาะค่ะเนาะ อันนี้สำหรับของแม่ไขสังทวงจังหวัดเลยเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับผู้ที่เพิ่นถวายกัณฑ์เทศน์เนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับคุณแม่หมอแอมค่ะ แม่หมอแอมนี่ถวายกัณฑ์เทศน์ 200 บาทเนาะค่ะเนาะ ค่าน้ำดื่มอีก 300 บาทค่ะ อันนี้ก็รวมแล้วก็เป็น 500 บาทสำหรับคุณแม่หมอแอมเนาะค่ะ อนุโมทนาบุญนำสำหรับแม่นินพักมีค่ะ ถวายกัณฑ์เทศน์ทั้งจังหวัดเลยเนาะค่ะเนาะ ถวายกัณฑ์เทศน์อีก 200 บาท อนุโมทนาบุญนำค่ะ อันนี้อนุโมทนาบุญนำสำหรับผู้ที่เพิ่นถวายกัณฑ์เทศน์ อนุโมทนาบุญนำสำหรับผู้ที่เพิ่นบอกว่าเป็นทั้งบักขามค่ะ เป็นทั้งบักขามหวาน เนาะค่ะ เป็นเทิงบักขามหวานแน่ค่ะ เป็นเทิงค่าน้ำค่าไฟแน่ อนุโมทนาบุญนำสำหรับคุณแม่ไสวค่ะ คุณแม่ไสวเพิ่นบอกเฮ็ดบุญบ่คากใจ๊ให้ เฮ็ดบุญอันค่าน้ำ ค่าไปพระธาตุนาดูนแล้วเนาะค่ะ จัดงานปฏิบัติธรรมสัญจรพระธาตุนาดูนแล้ว ยังบ่พอ ยังเอาบุญบักขามมาใส่อีก อนุโมทนาบุญนำสำหรับคุณยายไสวบุญสารเนาะค่ะ คุณยายไสวบุญสาร อนุโมทนาบุญนำกับแม่เปรียวค่ะ แม่เปรียวปักปวนค่ะ เอาบักขามหวานมาโฮมนำอีก 1 กิโล ว่าซั่น อยู่บ้านแม่ครูหญิงนะคะ อยู่บ้านแม่ครูหญิงก็อนุโมทนาบุญนำเนาะค่ะ สำหรับคุณแม่เปรียวค่ะ แม่เปรียวเนาะ ทางปักปวนค่ะ อนุโมทนาบุญนำเนาะค่ะ สำหรับพ่อๆ แม่ๆ ทุกผู้ทุกคนค่ะ ไปบ่ได้ดอกค่ะ อาจารย์ไปบ่ได้ อาจารย์พระครูไปบ่ได้ ถ้าบ่มีญาติธรรมให้แรงสนับสนุนค่ะ ให้กำลังใจ ให้แรงสนับสนุนค่ะ เป็นผู้ที่ขับเคลื่อนค่ะ ผู้ที่ขับเคลื่อนเนาะค่ะเนาะ อนุโมทนาบุญนำทุกกองบุญ ทุกงานบุญที่ว่าครูบาอาจารย์พาไปค่ะ ครูบาอาจารย์พาไปกะไปนำกันเบิดสู่ผู้สู่คนค่ะ จูงมือกันไปเนาะค่ะ จับมือกันไป จูงมือกันไปค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ ทางคณะของค่ะ ทุกๆ คณะตอนนี้เนาะค่ะเนาะ ทางคณะของคุณรัตนาค่ะ 10 ที่นั่งของแม่องศา ทางห้วยไซคำเต็มแล้วค่ะ เบอร์ฝากเบอร์ไว้แล้วเรียบร้อยนะ เดี๋ยวสิเขียนเบอร์ใส่สมุดให้ครูบาอาจารย์เนาะ ทางคณะของแม่นินพักมี มีรถมาเองค่ะ ของคณะของแม่นินพักมี มีรถมาเอง ติดต่อกันเองแล้วเรียบร้อย ไปแล้วเรียบร้อย คณะของแม่ต่อ คณะของแม่ต่อนี่ เพิ่นติดต่อแล้วเรียบร้อย จองกันเรียบร้อย ไปฮับกันเรียบร้อย นัดเวลาแล้วเรียบร้อยเนาะค่ะ เหลือคณะของค่ะ บ้านบุงม่วง ทางบุงม่วงนี่ก็เดี๋ยวมาโฮมกันอยู่วัด เดี๋ยวเพิ่นสิจัดรถให้เนาะค่ะเนาะ เดี๋ยวอาจารย์พระครูสิจัดรถให้เนาะค่ะ ทางของคณะบ้านบุงม่วงค่ะ เก้าท่าน เก้าท่าน เหลือหม่องหนึ่งเอาไว้ใส่กระเป๋า ใส่กระเป๋า ใส่เสื้อผ้าหน้าแพรเนาะ กระเป๋า สาดเสื่อ สาดอาสนะ หม่องนั่ง หม่องที่เฮาสิไปนั่ง เบาะนั่งเฮา สาดเฮาเนาะค่ะเนาะ เอาไปนั่งโฮมกันเนาะค่ะ สำหรับของคณะแม่ครัวบ้านบุงม่วงค่ะ ทางบุงม่วงนี่ก็สิมีแม่อิน แม่หลอด แม่ล่า แม่สมจิต ยายโพด แม่หล่อน แม่นุย แม่หมอนุยทางโน้นฝากเลยเนาะค่ะ แม่เสา แม่แมว อันนี้ค่ะ เพิ่นโฮมกันมาแล้วเรียบร้อย ตุ้มกันแล้วเรียบร้อย สำหรับบ้านบุงม่วงค่ะ แม่หนูพิชมพูวิเศษนี่แต่น่าสิได้ไปกับบ้านห้วยไผ่ บ้านห้วยไผ่เพิ่นเป็นพี่น้องป้องปายนำกัน ได้ไปคุยกัน ได้ไปคุยกัน ได้ไปนำกันเนาะค่ะเนาะ นี่ก็ทางห้วยไผ่ ทางของคณะแม่สมหมายค่ะ แม่สมหมายนี่ให้มาโฮมกันอยู่วัดค่ะ ให้มาโฮมกันอยู่วัดเก้าท่าน ก็สิมีแม่สมหมาย แม่หนูยิ้ม พ่อสมัครค่ะ แม่สุนันท์ค่ะ แม่สุนันท์บุญรอด แม่ภาพ แม่ภาพพิซซ่า แล้วก็แม่คำบ่อถิ่นสะพุง แม่สว่างสนธิมูล แม่ละไม้ศรีจันทวงศ์ กับแม่ภาวนาบุญชื่นเนาะค่ะเนาะ อันนี้ก็สิเป็นคณะของแม่สมหมายชัยยาค่ะ บ้านบุงสะไลค่ะ อันนี้บ้านบุงสะไลเนาะค่ะเนาะ อันนี้ก็มาโฮมกันอยู่วัดค่ะ เดี๋ยวน้าป้อมก็จัดรถให้ค่ะ เพิ่นสิจัดรถให้ อาจารย์พระครูสิจัดรถให้เนาะค่ะ คณะของแม่สมหมายค่ะ ก็สิมีโซนของแม่โอ แม่โอกับอาจารย์พระครูก็สิจัดรถให้ แม่โอจะไปกับแม่สุดท้าย คณะเดียวกันเนาะค่ะเนาะ อันนี้อาจารย์สิจัดรถให้เด้อค่ะ ให้ไปโฮมกันอยู่วัดจอมมณี แต่เช้าเนี่ยจักหน่อย เดี๋ยวสิได้เอาเบอร์ไว้ให้ รถไว้ให้เนาะค่ะ จักหน่อยรถเพิ่นสิเข้ามาจัดรถ จัดรถเนาะค่ะ สำหรับของแม่ใบ คณะของแม่ใบนี่คุณสมภพรับไปแล้วเรียบร้อย ของคุณแม่ใบนี่ก็สิเข้ามาพี้ละ มาหาอาจารย์ศิริวุฒิค่ะ พระอาจารย์ศิริวุฒิเพิ่นก็สิมาถ่าอยู่วัดนี่ล่ะค่ะ อาจารย์ศิริวุฒิสิมาถ่าอยู่วัดเนาะค่ะเนาะ อัน 1631 โทรมาใหม่เด้อค่ะเด้อค่ะ คณะ นี่เป็นเบอร์ของแม่ อันนี้เป็นเบอร์ของแม่บุญศรีทวิลา แม่บุญศรีทวิลาโทรเข้ามาใหม่เนาะค่ะเนาะ เบอร์ของแม่บุญศรีทวิลา 1631 เนี่ยค่ะ โทรเข้ามาใหม่ โทรเข้ามาใหม่ค่ะ โทรได้อยู่ เปิดสายอยู่ ว่างอยู่เนาะค่ะ ว่างอยู่ ว่างอยู่ โทรเข้ามาอีกรอบหนึ่ง สำหรับคณะของแม่ เบอร์ของแม่บุญศรีทวิลาค่ะ โทรกลับมาอีกรอบ โทรกลับมาอีกรอบหนึ่งเนาะค่ะเนาะ คณะของในเบอร์ของแม่สิงโต เดี๋ยวแม่สิงโตนี่ก็เดี๋ยวสิเอาเบอร์ให้กับทางรถเพิ่น แม่สิงโตทางนาอ้อ น่าสิได้ไปนำกันเนาะค่ะเนาะ แม่สิงโตนี่ทางอยู่บ้านติดต่อ น่าจะไปทางเดียวกันกับนาอ้อ คณะของแม่เจมส์ค่ะ คณะของแม่เจมส์เนาะค่ะเนาะ ทางของแม่นี่ค่ะ สวัสดีค่ะแม่ แม่สมหมาย สวัสดีค่ะ สวัสดีจ้า น้อง จ้า จ้า แม่ ฟังอยู่ แม่ไปเว้าพื้นน่ะ น้องลุง อัน ค่ะ อาจารย์สารวุฒิก็สิไปแม่นบ่ ก็นั่งนำแม่หมายก็ได้ขอ ข้ามากับพระให้ได้ว่าในตัว ก็เฮาเก้า จ้า ที่นั่งก็ให้เพิ่นนั่งทางหน้าก็เป็น 10 พอดีตัวลูก จ้า อันอาจารย์ว่า แม่น คันพระอาจารย์ไปก่อนนะ ให้เพิ่นนั่ง ค่ะ รถแม่หมายก็ได้ ค่ะ อันเพิ่นกับแม่เอา เพิ่นว่าติดต่อกันเนาะ อันแล้วแต่ โอ้ เพิ่น แล้วแต่ อันพวกแม่ใบก็จะสน อันได้ 12 แล้วล่ะ ก็ไปเจอกันคือเก่า พระอาจารย์ก็กราบนมัสการไปนำกันก็ได้ อย่าพูด หรือสิไปรัดพวกแม่ใบก็แล้วแต่ แต่ว่ารถแม่ใบก็ว่างที่นั่งหนึ่งทางหน้าเนาะ ค่ะ จ้ะ แม่ประนอมนี่ ก็นิมนต์ อาจารย์ เพิ่นไปนำก็ได้ หรือสิไป ฮะ อันแม่ประนอมนี่อาจารย์บอกว่าจะเอาไปก่อนว่าซั่นค่ะ แม่ก็ว่าจั่งซั่นล่ะ พี่ ค่ะ ประนอมนั่นโทรมาหาอันแม่ว่า ลาวสิไปนำแม่ว่าซั่นล่ะ พระอาจารย์เอาเพิ่นไปก่อนก็ไปก่อนนำน้องลุงก็ได้ จ้า จ้า ไปกับหนูนี่ล่ะ ก็สิได้ ค่ะแม่ เก้าที่นั่ง พระอาจารย์ จ้า ก็นิมนต์เพิ่นไปนำแม่หมายก็ได้ ก็ไปพร้อมกับแม่ใบคือเก่าหั่นแหละ จั่งใดเพิ่นว่าพอ เอา ของแม่ ฟังอยู่ ฟังอยู่ จ้า ของแม่ เว้าพื้นก็เว้าพื้นไปโลด บ๊ายบาย มีแต่ผู้ถาม ก็สลากคือเก่าหั่นล่ะแม่น่ะ อันมีแต่ผู้ถามหา เอ้า มื้อนี้แม่หมายคือไปไส บอก โอ้ ลาวทำธุระอยู่บ้านลาวก่อน ซั่นดอก มื้อนี้ลาวยุ่งๆ ยากๆ จ้า อนุโมทนาบุญนำสำหรับแม่หมายเนาะค่ะเนาะ บักน้ำลาวแซ่บๆ บักน้ำลาวหวานๆ แม่ค่ะ มื้อเช้าต้มเนาะค่ะ พอดีได้แจ่วบองของเก่าที่ยังอยู่ เอา วันนี้กินอย่างเดียว กินจนแสบท้องพู้นแล้วค่ะ เอาบักน้ำเพิ่นมื้อวานนี่เพิ่นฝากบุญธรรมเข้ามา โอ้ แซ่บค่ะ บักน้ำอ่อนๆ ค่ะ หน่วยบักใหญ่ ต้มออกมาได้ตั้งถาดบักใหญ่หนึ่ง แซ่บดีขนาด แม่สีน้อยเพิ่นนึ่ง เพิ่นนึ่งมื้อเช้านี่ โอ้ แซ่บกับบักแปบ ว่าบักแปบเนาะ บักถั่วแปบ แม่จอมเอามา มานึ่งใส่กันมื้อเช้านี่ โอ้ย กินกับแจ่วซ่าจ้ะ อย่างหวานเลยล่ะค่ะ ยายอัน แม่รัฐ แม่ตี เอาผักมาอีก บ่ทันได้นึ่งเทื่อ ของแม่ผัก ของแม่ตี เอามื้ออื่นก่อนสิ จั่งค่อยสิลวก อนุโมทนาบุญนำสำหรับแม่สมหมาย ชัยยา เพิ่นว่าบักน้ำเพิ่นดกดกว่าซั่น บักน้ำเพิ่นดกดกว่าซั่น เอามาให้กินมื้อนั้นก็มาต้มหวานๆ ค่ะ กินตอนที่ห่อบักขาม อนุโมทนาบุญนำสำหรับบักขามค่ะ สำหรับบักขาม เทิงแม่ใบ เทิงแม่สมหมาย ชัยยา เทิงแม่ภาวนา บุญชื่น เทิงแม่สุภาพ มาเทิงมาห่อ เทิงลากออกไปตากแดด กันเชื้อราเนาะ เฮาบ่มีเครื่องอบคือโรงอบเพิ่นเด้ค่ะ ไอ้ที่เหลืออยู่ประมาณ 2 เข่งกว่าๆ นี่กะเพิ่น แม่สมหมายบอกว่า ถ้านั่นก็แบ่งขึ้นเป็นจังหัน เพิ่นขึ้นโต๊ะแล้วก็วางหัวโต๊ะเลย พระคุณเจ้าย่างกายมาให้เพิ่นพิจารณาค่ะ ถ้ามันหลายจนเกินไปค่ะ ไปนึ่งข้าวพร้อมแล้วก็แจกบักขามนำว่าซั่นค่ะ ให้เพิ่นได้บ่าย พอฮ้อนๆ ข้าวฮ้อนๆ ได้บ่ายบักขาม คือสิแซ่บ แซ่บอีหลีค่ะ หน่วยใหญ่ๆ ที่อาจารย์พระครูซื้อมาจากบ้านทรัพย์เจริญ เอาไปนึ่งแล้ว บัดนี้เนื้อฉ่ำมากเลย กินกับข้าวกำลังหวานๆ ส้มๆ โอ้ย แซ่บขนาดค่ะ อนุโมทนาบุญนำค่ะ สิเอาเกลือไปเบิด แม่ อนุโมทนาบุญนำค่ะ บ่เรื่อง อนุโมทนาบุญนำสำหรับเจ้าภาพโรงทานในตัวแทนของวัดศรีอุทุมวงศ์ค่ะ ไม่ว่าจะเป็นทีมงานของทางบ้านทรัพย์เจริญเนาะค่ะเนาะ โดยคณะของพ่อผู้ใหญ่สมจิตกับแม่งา ลืมจำนามสกุลเพิ่นค่ะ กับทีมงานของพี่ดวงค่ะ พี่ดวงกับน้องติ๊กค่ะ ทีมงานที่เพิ่นเฮ็ดตำบักหุ่งแซ่บๆ มาเฮ็ดงานวัดเฮานั่นล่ะค่ะ ตำบักหุ่งแซ่บๆ ก็จับจองค่ะ นึ่งข้าวพร้อมผัดหมี่นำว่าซั่นค่ะ ถ้าเป็นไปได้ และอนุโมทนาบุญนำกับคุณมะลิวัลย์ แพทย์ประสิทธิ์ค่ะ แม่วันเนาะค่ะ แม่วันไปก่อนแล้ว เต้งเหล่งเต้งเหล่งไปแต่มื้อวานแล้วค่ะ ฮับแม่เบนไปนำพร้อม แม่เบนภูกระดึงก็ไปนำกันล่ะค่ะ แม่เบนภูกระดึงก็ไปนำกัน ว่าสิไปเยี่ยมยามถามข่าวไถ่อันคนป่วยก่อนว่าซั่นค่ะ ไปเบิ่งคนป่วยอยู่ขอนแก่นก่อน ไปแวะคนป่วยก่อน แล้วก็แวะเอาข้าวเอาน้ำสามปานำพี่น้องป้องปายว่าซั่นค่ะ เขาเจ้าอยากเอาข้าวไปเฮ็ดบุญนำข้าวใหม่ว่าซั่น ก็เลยเอาไป ไปค่ะ มื้อวานนี้ก็อนุโมทนาบุญนำ ก่อนออกเดินทางมากินข้าวกินน้ำ แล้วมากราบครูบาอาจารย์ก่อนค่อยออกเดินทางว่าซั่น มันค่อยขลัง อนุโมทนาบุญนำสำหรับแม่มะลิวัลย์ แพทย์ประสิทธิ์ อนุโมทนาบุญนำสำหรับแม่ครูประไพวัน โพโน ว่าไปอยู่ ไปอยู่ ไปนึ่งข้าวเป่าไฟ ไปเฮ็ดข้าวจี่อยู่ว่าซั่นค่ะ กับทีมงานเนาะค่ะ กับลูกๆ หลานๆ ทีมงานของเพิ่นทางบ้านโนนงาม ค่ะ แม่ครูไปไพวันเพิ่นว่าบ่ได้อยู่โนนงามแล้วเด้อ แม่อยู่บ้านโนนว่าซั่น บ่เป็นหยังค่ะ ก็ร่วมกันกับบ้านโนนกับบ้านโนนเนาะค่ะเนาะ บ้านโนนฝักเลยบ่ คือเพิ่นว่าเพิ่นอยู่ แล้วก็เพิ่นก็สิอยู่ ทีมงานของแม่แพรวบ่ แม่แพรวไปนำบ่ค่ะ ปกติเพิ่นก็สิไปนำกันเด้เนาะ เฮ็ดข้าวจี่ เฮ็ดบุญ เฮ็ด ตะกี้เพิ่นเฮ็ดไข่ ไข่อีหยังก็เพิ่นว่าไข่ไส้ คือที่ว่าเอาใส่ไข่ใส่ละใส่ฮอทดอก ลวกแป๊บนึงก็เสียบปลั๊ก โอ้ย สักพักก็เด้งขึ้นมาก็แซ่บเนาะค่ะเนาะ แต่ตอนนี้เพิ่นว่าต้องการข้าวว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับผู้ที่เอาข้าวเอาน้ำซ้ำปลาไป เอาข้าวติดมือติดไม้ไป ไปมากันอยู่พุ้นค่ะ ไปมาแล้วไปนึ่งสู่กันกิน กินข้าวฮ่วมพาเนาะค่ะ ไปกินคำบักคำบ้านฮ่วมต้น หรือว่าฮ่วมเข่งนำกันเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับพ่อแม่พี่น้องญาติธรรมสู่ผู้สู่คนค่ะ พี่น้องปกปายที่ไปร่วมนำกัน ไปเฮ็ดบุญนำกัน บุญหลายสายยาวค่ะ บุญหลายสายยาวจั่งได้ไปนำกันเนาะ หลวงพ่อบุญเสริมบอกว่าสายนิ่งสายแน่นว่าซั่นค่ะ บุญบ่หลายสายบ่ยาว บ่ใส่สิได้เฮ็ดบุญร่วมชาติ บ่ได้ใส่ว่าสิตักบาตรร่วมกันนำกันเนาะค่ะเนาะ อย่างแม่อาภาบอก โอ้ย อยู่ดีๆ ว่าซั่น คุณน้อง ว่าซั่น อีพี่แม่จะเป็นจั่งซี้ ว่าซั่นค่ะ อยู่ๆ เป็นไข้ขึ้นมา ว่าซั่น เอา ดอกไปฉีดยาไว้พี่ ดอกว่ามีเวลาอีกมื้อหนึ่งสองมื้อเท่านั้นเด้ ให้ไข้ส่วงหายไข้เซา อธิษฐานจิตเอา ซั่นดอกว่า แม่อาภาก็เป็นจิตอาสา ได้เตรียมตนเตรียมตัวอย่างดี พี่สิไปปูสาด พี่สิไปเฮ็ดหยังซอยครูบาอาจารย์ บ่ได้ไปซอยครูบาอาจารย์ดนแล้ว ว่าซั่นค่ะ สิจั่งใดได้ไปป่วยรักษาเด้อพี่เด้อค่ะ ไปหาหมอช้าง หมอช้างยาแรงค่ะ ยาดีค่ะ ราคาแพงแต่ยาดี สำหรับหมอช้างหนองหิน อยู่หั่นเวลาเจ็บไข้ได้ป่วยก็สิไปหาแต่หมอช้างเนาะค่ะเนาะ แต่ก็บ่แพงจนเกินกำลังดอกค่ะ สำหรับยาดีค่ะ ไปฉีดเอา กินบ่อยู่พี่ กินบ่อยู่ค่ะ ในช่วงเนี้ยเนาะ เฮาเป็นไข้เป็นหนาวค่ะ ยามหน้าหนาว มื้อเดียวก็สามฤดู หาลางเทื่อก็ร้อน หาลางเทื่อก็หนาว หาลางเทื่อก็จนว่าหนาวจนจัดๆ พุ้นล่ะค่ะ จนคางสั่นปับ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  จนคางสั่นพุ้นล่ะค่ะ จนว่าเว้าขึ้นมาอายออกจากปากพุ้นแล้ว หนาวหลาย อนุโมทนาบุญนำเนาะค่ะเนาะ สี่พ่อๆ แม่ๆ ทุกคนค่ะ ที่สิไปเนาะค่ะเนาะ ที่สิไปนำกัน สำหรับเขาแม่ปิ๊ดค่ะ แม่ปิ๊ดบอกว่าเดี๋ยวแม่ภาพสิให้เขาโทรเข้ามาดอกว่าซั่นค่ะ เจ๊เขาโทรเข้ามานำว่าซั่นค่ะ อนุโมทนาบุญนำกับแม่บัวเรียนบุญเกตเนาะค่ะเนาะ บ้านเหนือปากเปงค่ะ ทำบุญไปพระธาตุนาดูนนำกันเนาะค่ะ 200 บาทค่ะ คุณแม่คูณ คุณแม่คูณแสงขาวค่ะ แม่คูณแสงขาว 100 บาท บ้านเหนือปากเปง คุณแม่หนูจันทร์สร้อยตาค่ะ คุณยายหนูจันทร์สร้อยตา ทางบ้านเหนือปากเปงเนาะค่ะเนาะ อีก 100 บาทค่ะ คุณแม่เอื้องคำโสภาเปีย แม่เอื้องคำโสภาเปียนี่ก็ทางบ้านเหนือปากเปงอีก 100 บาทค่ะ คุณแม่โฮมจำศักดิ์เนาะค่ะเนาะ อันนี้ก็ 200 บาท ไปพระธาตุนาดูนนำกันเนาะค่ะ แม่กองจันทิลาค่ะ แม่กองจันทิลาทางบ้านเหนือปากเปงเนาะค่ะเนาะ แม่กองจันทิลา แม่กองจันทิลานี่ทีมงานทางบ้านเหนือค่ะ บ้านหมู่ผักกามแน่ บ้านเหนือแน่ โฮมกันมาเนาะค่ะเนาะ ก็ 300 บาทเนาะ สำหรับของคุณยาย ของคุณยาย ยายกองจันทิลาค่ะ แล้วก็รวมนำคุณแม่รจนาบุญรอดค่ะ แม่รจนาบุญรอดนำอีก 100 บาทเนาะค่ะ สวัสดีค่ะแม่น้องนาง จ้า รอบสองจ้า จ้า จ้า เตรียมแต่นามสกุลให้เพิ่นเด้อเนาะ เพิ่นติดตังค์ไว้อยู่แล้ว แสงขาน แสงขานก็แม่นอยู่ค่ะ แม่แสงขาน ขาว แสงขานค่ะแม่ หนูอ่าน หนูก็ว่ามีแสงขานเด้ นี่ จ้า แม่คูณแสงขานค่ะ ค่ะ โอ้ย ยายกอง ยายกอง ไม่เป็นไร คุณแม่แสงขานค่ะ แสงขาน จ้า ค่ะ แม่บัวเหรียญ บ่แม่นแม่บุญเหรียญ แม่บัวเรียนค่ะ บุญเกต จ้ะ แม่บัวเรียนบุญเกต เพิ่นแฮ่งฟังคัก เพิ่นแฮ่งเว้าอยู่ เอ๊ะ มื้อนี้ เอา บ่แม่นสิไปกินปลา หรือว่าสิไปกิน เนาะ แม่ใบเนาะ อาหารบำรุงสมอง อาหารบำรุงสมอง แม่สมหมายเอ้ย โทรมาอีกเด้อ แม่ตะวัน เออ ค่ะ สิไปกินอาหารบำรุงสมองก่อน เปลี่ยนชื่อ เปลี่ยนนามสกุลเป็นวัน เป็นให้ฟังคัก ไม่คือเก่าเนาะ เอาแค่นี้ แม่นอยู่ค่ะ จ้า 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 ค่ะ สาธุค่ะ อนุโมทนาบุญนำ ขอบคุณ ขอบคุณหลายๆ เปิ้นลืมไปตั้งแต่คุณแม่อัน แม่หมอแอม ลืมไปแต่แม่หมอแอม เอ๊ะ สงสัยจะไปกินยาอาหารบำรุงสมองวะ อนุโมทนาบุญนำนะคะ คุณแม่บุญบัวเรียน คุณแม่บัวเรียนบุญเกต เอาอีกรอบหนึ่งก่อนค่ะ แม่บัวเรียนบุญเกตค่ะ ทางบ้านเหนือปากเปง 200 บาท คุณแม่คูณแสงขานค่ะ คุณแม่ขา คุณยายขา คุณแม่คูณแสงขาน แล้วสิหัวเตินเติน หัวเตินหัวเตินอยู่นั่นน่ะ ก็สิหัวเตินหัวเตินว่าอีน้อยมันเป็นหยัง คือมันคืออ่านผิดอ่านถูกกันเลย สิว่าจังซี่น่ะเนาะ แล้วก็คุณแม่คูณ แสงขาน 100 บาทค่ะ คุณแม่หนูจันทร์ สร้อยตานี่ถืกแท้แน่นอนแม่นบ่ค่ะ อันนี้ค่ะ 100 บาทเนาะค่ะ คุณแม่เอื้องคำ โสภาเปี้ย อันนี้ก็ถืกแท้แน่นอนแม่นบ่ค่ะ 100 บาท คุณแม่โฮมกับแม่โฮมจำศักดิ์นี่ก็ 200 บาท 200 บาทเนาะค่ะ อันนี้ 200 บาทค่ะ แม่กองจันทิรานี่ 300 บาทเนาะค่ะ อันนี้ถูกแท้แน่นอน จำได้คักแม่ใหญ่กองค่ะ แล้วก็แม่รจนาบุญรอดค่ะ อันนี้ก็ 100 บาทเนาะ อนุโมทนาบุญนำกับทีมงานบ้านบุ่งปะก้ามเนื้อปักเป่ง อันนี้เพิ่นโฮมกันมาเนาะค่ะเนาะ อันนี้ก็ถึงว่าสิเป็นทางของวางบุ่งปะก้ามค่ะ ทางก็สิบอกว่าสิเป็นพระธาตุนาดูน แม่ไม้พลซาอีก 100 บาทเนาะค่ะ เด็กชายปุริพลซา 100 บาทค่ะ เด็กหญิงอชันพลซา อันนี้ก็ 100 บาทค่ะ พร้อมกับครอบครัวนะ ไปบุญไปพระธาตุนาดูน อันนี้บ้านบุ่งปะก้ามค่ะ แม่โอเอามาให้มื้อสวยนี่เนาะค่ะ อนุโมทนาบุญนำสำหรับทีมแม่โอเอามาฝากเนาะค่ะ ไปพระธาตุนาดูนค่ะ คุณแม่สมศรีจันทิราพร้อมครอบครัว หรือว่าแม่วงค่ะ แม่วงบ้านเนื้อปากเป่งเนาะค่ะเนาะ จังหวัดเลย 200 บาท อนุโมทนาบุญนำค่ะ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ ที่เพิ่นเอามาร่วมบุญ อันนี้ไปซื้อบักขามมาค่ะ ซื้อบักขามกับแม่อรพินค่ะ แม่อรพินปลัดนู หรือว่าแม่น้องนางหนองนกเจ้า 100 บาทค่ะ อนุโมทนาบุญนำสำหรับแม่สุดท้ายสุขสมบูรณ์ บ้านเนื้อปากเป่งเนาะค่ะเนาะ อันนี้ก็พร้อมครอบครัวค่ะ ไปพระธาตุนาดูนนำแน่เด้อ ว่าซั่นค่ะ สมทบทุนจัดงานสร้างเนาะค่ะ จัดงานปฏิบัติธรรมพระธาตุสัญจร อันนี้ก็พระธาตุสัญจร ว่าซั่น ปฏิบัติธรรม ปฏิบัติธรรมธรรมสัญจรเนาะค่ะเนาะ ไปพระบรมธาตุนาดูนนำกัน บ้านสุดท้ายสุขสมบูรณ์ บ้านเนื้อปากเป่ง 200 บาทค่ะ บ้านปากเป่งกับบ้านเนื้อปากเป่งนี่คนละบ้านติฮึ แม่นบ่ค่ะ บ้านเนื้อปากเป่งนี่อีกอันหนึ่ง บ้านปากเป่งนี่อีกอันหลัง อันอีกหมู่หนึ่งแม่นบ่ค่ะ อันนี้ค่ะ บักขามแม่โอค่ะ แม่โอนี่บ้านหนองนกเจ้าเนาะค่ะเนาะ อันนี้ก็ 100 บาทค่ะ อนุโมทนาบุญนำ อันนี้ใช้หนี้น้องรุ่งว่าซั่นค่ะ ไปงานศพพ่อใหญ่สัมมาปิ กะซั่นก็เฮ็ดบุญให้พ่อใหญ่สัมมาปิเลยเนาะค่ะ อนุโมทนาบุญนำ อันนี้เอาไปพระธาตุนาดูนนำกันเลยค่ะ อนุโมทนาบุญนำ เฮ็ดบุญหาพ่อใหญ่สัมมาปิ ไปพระธาตุนาดูนค่ะ อนุโมทนาบุญนำสำหรับแม่น้องนางหนองนกเจ้า เฮ็ดบุญสองต่อค่ะ เฮ็ดบุญสองต่อเนาะค่ะเนาะ แม่น้องนางค่ะ หนองนกเจ้า อนุโมทนาบุญนำกับคุณแม่ค่ะ กับคุณแม่ฉลาดคำไร้ค่ะ แม่อ้อย นาคุณเลิศ ทำบุญโลงศพ 100 บาท พระธาตุนาดูน 100 เนาะค่ะ หลวงตาจอมค่ะ ทำบุญโลงศพ 200 ค่าน้ำค่าไฟ 200 ไปพระธาตุนาดูน 100 ค่ะ คุณแม่คำแพง ศิลาใสค่ะ คุณแม่คำแพง ศิลาใสเนี่ย แน่นอนเนาะค่ะเนาะ ศิลาใส ทำโลงศพ 200 บาท พระธาตุนาดูน 100 บาทค่ะ รวมแล้วเป็น 300 บาทเนาะค่ะ ลูกชายแม่คำแพงค่ะ นายอนันต์ชัยค่ะ ศิลาใส ทำโลงว่าซั่นค่ะ โลงศพ 100 ค่าน้ำค่าไฟบำรุงสถานี 100 ว่าซั่น อนุโมทนาบุญนำ ลูกชายคนเล็กแม่คำแพง นายชาญชัย นายชาญชัย ศิลาใส ทำบุญโลงศพนำ 100 ค่าน้ำค่าไฟ 100 ว่าซั่นค่ะ อนุโมทนาบุญนำ แม่ใหญ่ค่ะ แม่ใหญ่ใน แม่ใหญ่ใน เฮ็ดบุญโลงศพนำ 100 บาทเด้อ ว่าซั่นค่ะ อนุโมทนาบุญนำเนาะค่ะเนาะ แม่หนูพิษ ชัยพิลา เฮ็ดบุญโลงศพ 100 ว่าซั่นค่ะ เฮ็ดบุญโลงศพนำ 100 เด้อ ว่าซั่นค่ะ อนุโมทนาบุญนำ แม่ปราณี ราชคม อันนี้ไปพระธาตุนาดูน 100 ค่ะ แม่สมเพชค่ะ แสนพรหมมาเนาะค่ะเนาะ แม่สมเพชนี่ แสนพรหมมาเนาะค่ะเนาะ อันนี้ก็เพิ่นบอกว่าเฮ็ดบุญ 50 บาท แล้วแต่สิไปเฮ็ดบุญอีหยังว่าซั่นค่ะ เพิ่นบ่ได้แจ้งมาเนาะค่ะ อันนี้ก็ 50 บาทค่ะ แม่แพ้ว คำพาล่าเนาะค่ะ แม่แพ้วนี่ คำพาล่านี่อีก 100 บาทเนาะค่ะเนาะ ก็บ่ได้แจ้งจำนงมาว่าเฮ็ดอีหยัง ก็เอาเป็นบุญนำกันนี่ล่ะค่ะ บุญนำกัน บุญสู่บุญนี่แหละเนาะค่ะ แม่เย็นค่ะ แม่เย็นนี่ก็ 50 บาทเนาะค่ะ คุณตาผจญค่ะ คุณตาผจญไปให้ไปพอกันเนาะซั่นค่ะ อยากเฮ็ดบุญนำเนี่ยมี 20 บาท เฮ็ดได้ค่ะ ได้ ได้เนาะ เฮ็ดบุญนำกัน 20 บาทค่ะ อนุโมทนาบุญนำ 20 บาทสำหรับคุณตาผจญเนาะค่ะ แม่วาสนาปัญญาดีค่ะ แม่วาสนาปัญญาดีนี่ 300 บาทค่ะ หลังจากที่ไปโฮมบุญนำพร้อม ก็ยังไปร่วมบุญนำพร้อมเนาะค่ะเนาะ แล้วก็ยังเอาปัจจัยไปร่วมนำพร้อม เดี๋ยวสิได้เขียนรายละเอียดลงสมุดให้เพิ่นเนาะค่ะ อนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่เนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่นะคะ ที่ไปเฮ็ดบุญนำกันในครั้งนี้เนาะค่ะ นอกจากไปเฮ็ดบุญแล้ว แล้วก็ไปสวดมนต์ค่ำ ไปสวดมนต์ที่พระบรมธาตุนาดูนนำกัน อธิษฐานจิตร่วมกันเนาะค่ะ ตามเจตจำนงแต่ละคนแต่ละท่าน อธิษฐานให้เจ้าของมีบารมี มีบุญบารมีเนาะค่ะเนาะ จากที่เพิ่นอยู่ที่พระบรมสารีริกธาตุอยู่บนจอมพระธาตุเนาะค่ะเนาะ ในช่วงของวันค่ำคืนที่ 17 ถึง 18 เนาะค่ะ ผู้ใดอยากได้ไปเพิ่มเติม อยากเพิ่มเติมเนาะค่ะเนาะ ก็แจ้งเข้ามาได้ ผู้ใดอยากไปเนาะค่ะ ผู้ใดอยากไปนำเนาะค่ะ อย่างแม่สำรองนี่ยังบ่เห็นตั้งแต่ว่าอยากไปนำ แต่ยังไม่รู้ว่าแจ้งมากับไผ แจ้งหรือยังเนาะ เห็นแต่ว่าอยากไป อยากไป คุณแม่สำรองค่ะ หรือว่าผู้ใดอยากไปเนาะค่ะเนาะ ผู้ใดที่อยากไปค่ะ ที่แจ้งแม่ อันที่เว้าผ่านหู ที่เว้าผ่านหูแม่น้องนาง ที่เว้าผ่านหูแม่น้องนาง อุ๊ย อยากไปนำให้สองท่าน มาเลยค่ะ แม่สมหมายบอกยินดีต้อนรับ แม่สมหมายก็ยินดีต้อนรับ รถยังว่างอยู่ว่าซั่นค่ะ ไปนำกันก็ได้เนาะค่ะ ทีมงานยังมีอีกหลายคันอยู่ที่รถยังว่าง ยังมีผู้บอกว่าอยากไปแต่บ่มีรถ แต่ว่าขอให้มาที่วัดศรีอุดมวงศ์ได้เลยค่ะ มีรถได้ไปกันนำกันแท้แน่นอนค่ะ ได้ไปนำกันแท้แน่นอนสำหรับเช้าของวันที่ 17 ค่ะ เฮามาโฮมกันแต่เช้าแหน่จักหน่อยเด้อค่ะเด้อค่ะ มาโฮมกันแต่เช้าจักหน่อยแหน่ค่ะ สมมุติว่าเฮามาโฮมกันตอน 6 โมง มาโฮมกัน 6 โมง จัดรถจัดลาแล้ว 6 โมง 7 โมง 8 โมง เฮาได้ออกจากวัด เข้าไผเข้าท่านเนาะค่ะเนาะ หาลางเทื่อผู้ลางคนบอกว่า โอ้ บ่ได้ยากดอกเลย อาหารการกินนะ ห่อข้าวมาแต่บ้านเลย ว่าซั่นค่ะ บ่เป็นหยัง บักขามเฮามีอยู่ เอาข้าวมา มาบ่ายบักขามนำรถก็ได้ บ่ยากค่ะ เสร็จแล้ว สมมุติเฮามาแต่เช้าแม่นบ่ค่ะ เฮามาแต่เช้า 6 โมง 7 โมง เฮาแล้วแล้ว บัดทีนี้เอาแล้วค่ะนี่ เฮาก็พากันไปเนี่ย เป็นขบวนออกจากรถไปก็กราบพระ เพราะว่ากราบพระแผ่เมตตาขอพรเนาะค่ะ ในการเดินทางให้สะดวก ปลอดภัยค่ะ ทั้งไปและกลับ จะมีทรัพย์ทั้งไปและกลับเนาะค่ะเนาะ หลังจากนั้นค่ะ เฮาไปแต่เช้า เฮาไปฮอดแต่เช้าแม่นบ่ค่ะ เฮาก็สิไปเบิ่งสถานที่ ไปหาหม่องนั่งใกล้ๆ หรือว่าไปหาหม่องใดที่มันใกล้ มันฮ่ม มันหม่อง มันอยู่ มันเซา เฮาก็ได้มีเวลาพักผ่อน ได้มีเวลาพักผ่อนเนาะค่ะ ได้มีเวลาพักผ่อน ฮอดยาม 6 โมง เพิ่นเริ่มค่ะ เริ่มจัดงาน เริ่มเข้าสถานที่ เริ่มสวดมนต์ไหว้พระ เริ่มทำพิธี เฮาก็สิได้บ่เมื่อยจนเกินไป คันเฮามาสวยแม่นบ่ล่ะค่ะ สมมุติว่ามาโฮมกัน 8 โมง กว่าสิจัดรถแล้ว 9 โมง 10 โมง ใช้เวลาเดินทาง เอาสมมุติว่าเฮาเดินทาง 2 ชั่วโมงแม่นบ่ค่ะ 9 โมง 10 โมง ฮอดเที่ยง ฮอดเที่ยง ฮอดบ่ายโมง ไปฮอดคนหลายแล้วเด้บัดนี้ คนหลายแล้วสิเข้าห้องน้ำก็ลำบาก สิไปหาหม่องนั่งหม่องเซาก็ยากเด้บัดทีนี้ค่ะ เพราะว่าคนหลายแล้วเด้ ทางอีสานใต้ ทางมหาสารคาม เพิ่นเข้ามาก่อนแล้วเด้ค่ะ เพิ่นอยู่ไกลอยู่มอเนาะ ทางอุดรขอนแก่น ทางน้ำพอกน้ำพอง เพิ่นเข้ามาแล้ว ครูบาอาจารย์พามาค่ะ ไปเห็นแล้วบัดทีนี้เฮ็ดจั่งใดล่ะ บัดทีนี้เฮาก็สิบ่ได้อยู่ไกลบ่ อยู่ไกล อยู่ไกลเนาะค่ะเนาะ ลางเทื่อเฮาก็อาจสิได้หม่องที่เฮาบ่เหมาะ บ่พอ บ่ควรค่ะ อันนั้นก็ไปแต่เช้าแหน่จักหน่อย โฮมกันแต่เช้าแหน่จักหน่อยค่ะ เพราะว่าเฮาอยู่ไกลอยู่ เฮาอยู่ไกลกว่าเขาเจ้าเนาะค่ะ ลางเทื่อก็โฮม ดีบ่ดีอาจสิพ้อกันกับวัดป่าจริยธรรม ได้ไปนำกันเด้ค่ะ เพิ่นก็สิได้ผ่านบ้านเฮานี่ล่ะ ออกไปทางเดียวกันนี่ล่ะ ทางวัดป่าจริยธรรมก็ได้ ไปพ้อกัน ไปโฮมกันอยู่พุ้น หาลางเทื่อไปพ้อกันกลางทาง ได้เฮ็ดจั่งใดเนาะค่ะเนาะ อาจสิได้ไปนำกันค่ะ ฉะนั้นมาโฮมกันแต่เช้าแหน่จักหน่อยค่ะ จัดรถจัดลา จัดรถจัดลากันไปแต่เช้า ไปแต่เช้า ไปรถก็สิได้บ่อั่ง ฮอดแต่เช้าเนี่ย พวกเนี่ยมันก็ตรงกับเสาร์อาทิตย์พอดี วันที่ 17 เนาะค่ะ วันที่ 17 นี่ก็สิเป็นวันเสาร์ ส่วนวันที่ 18 ก็จะเป็นวันอาทิตย์ เสาร์อาทิตย์เฮาก็สิไปกันแบบสบายๆ แหน่จักหน่อยค่ะ หาลางเทื่อไปฮอดกลางทุ่งกลางทางได้แวะนั่นแวะนี่เนาะค่ะเนาะ ตามสไตล์บุญแบบทั่วๆ ของเฮานี่แหละค่ะ บุญแบบเฮฮาเนาะค่ะเนาะ ธรรมะเดลิเวอรี่ค่ะ ส่งตรงทุกที่ทุกเวลานะคะ หาลางเทื่อก็ไป เอ้า จอดเข้าปั๊มนั่นปั๊มนี่ กว่าสิเข้าห้องน้ำซื้อนั่นซื้อนี่ เสียเวลาไปอีก คันเฮาไปแต่เช้าแหน่ เสียเวลาแหน่ มันก็บ่ได้เคี่ยวได้ขอดปานใด ฉะนั้นเฮาก็สิได้ไปแต่เช้ากันแหน่ ส่วนคุณยาย ยายโอบอกว่า อีโฮมกันตั้งแต่ตี 5 พุ้นล่ะ ว่าซั่น คือบ่ว่าแต่ตี 4 โลด เอาที่สะดวกค่ะ แต่รถนะมาตี 5 ตี 5 6 โมงรถเข้ามาแล้ว สร้างรถทัวร์ รถตู้เห็นนะ เพิ่นคุยกันว่าเฮาสิมาแต่เช้าแหน่จักหน่อย ว่าซั่นค่ะ แล้วแต่เช้าก็สิได้ไปแต่เช้า อย่างคณะของแม่สมหมายบอกว่า ก็สิมาโฮมกันอยู่วัดพี้ล่ะ ว่าซั่นค่ะ ทีมงานของบ้านบุ่งม่วงก็มาแต่เช้าเด้อจ้า มาแต่เช้าแหน่จักหน่อย แม่เสา แม่เสาอยู่ไกลแหน่จักหน่อย แม่เสา แม่หมอหนุ่ย แม่แมว ก็สิมาโฮมกันกับวัดศรีดงบง มาโฮมกันกับบ้านบุ่งม่วง เขาเจ้าจัดทีมกันแล้ว ไปนำกัน ดูแลกัน ว่าซั่นค่ะ เพิ่นก็สิดูแลกันพี่ๆน้องๆเนาะ พี่น้องป้องปายนำกัน ไปนำกันค่ะ ส่วนคณะของแม่หนูพิษค่ะ แม่หนูพิษนี่ก็อาจจะไปอยู่ในห้วยส้มค่ะ ไปนำห้วยส้มเนาะค่ะ ส่วนคณะของบ้านนาอ้อค่ะ ได้ยินครูบาอาจารย์ว่าไปกับทีมงานของแม่สิงโตค่ะ แม่สิงโตทางเดียวกัน ไปนำกัน มันค่อยสิบ่ยากเนาะค่ะเนาะ เพราะอยู่ใกล้อยู่มอกัน อยู่ใกล้อยู่มอก็ไปนำกัน อยู่ใกล้ๆกันค่ะ ท่านคณะของทางกกซ้อ โพนงาม เพิ่นก็บอกว่าเดี๋ยวให้อาจารย์หารถให้ เดี๋ยวให้แม่ปีดโทรเข้าหาอาจารย์ยามมื้อคืน ในช่วงกลางคืนน่ะจะได้บอกเบอร์กัน แล้วก็สิได้เอาเบอร์ให้รถให้ลาเนาะค่ะเนาะ ให้ผู้ขับรถเพิ่น ผู้ขับรถเพิ่นก็สิได้มีเบอร์ติดต่อกับเฮา เฮาก็สิได้มีเบอร์ติดต่อกันกับเพิ่น ส่วนแม่โอ แม่สุดท้ายบอกว่าของแม่นั้น รถหมายเลขรถว่าซั่นค่ะ อันนี้ยังบ่ชัดเจนค่ะ เดี๋ยวเพิ่นสิติดต่อให้ เดี๋ยวเพิ่นสิติดต่อให้ดอกค่ะ แม่โอลาวสิมีเบอร์อยู่ เดี๋ยวสิเขียนเบอร์ของแม่โอกับแม่สุดท้ายให้ถิ่มไว้ให้อาจารย์ลาว ให้พระอาจารย์ลาวได้ไว้ให้รถ บ่ติดถือคนหนึ่งก็ได้ไปนำกันค่ะ เพราะว่าเพิ่นไปในคณะเดียวกัน ทีมเดียวกันเนาะ คณะสำหรับของแม่สุดท้ายกับแม่โอไปนำกันค่ะ บ้านเหนือปากเป่ง ไปร่วมกันอยู่ที่วัดจอมมณีเนาะค่ะเนาะ ส่วนคณะของแม่ค่ะ คณะของแม่ตอ ไปรถของคุณมาริวัน รถของมาริวันเนาะค่ะ คุณแม่มาริวัน อันนี้เพิ่นประสานงานกันแล้วเรียบร้อยค่ะ ไปแล้วเรียบร้อย คณะของแม่ค่ะ ส่วนคณะของแม่ตึง แม่ตึงเพิ่นก็บอกว่าเดี๋ยวเพิ่นเรียบร้อยแล้ว เพิ่นติดต่อรถเองแล้วเรียบร้อย คณะของแม่ตึงค่ะ คณะของแม่ตึงเนาะค่ะเนาะ ติดต่อกันแล้วเรียบร้อย สำหรับของแม่ตึง ส่วนของแม่ใบก็ติดต่อกันเรียบร้อยแล้ว ประสานงานกันเรียบร้อยแล้ว สำหรับคณะของแม่ใบ แม่ใบศรีเชียงสาติดต่อแล้วเรียบร้อย มีรถเองแล้วเรียบร้อยเนาะค่ะ เหลือตั้งแต่ค่ะ ตอนนี้สิเหลืออยู่ตั้งแต่ส่วนของแม่นินพักมี แม่นินพักมีมีรถเองแล้ว ติดต่อแล้วเรียบร้อย ว่าซั่นค่ะ แม่นินก็มาแต่เช้าเด้อจ้า มาแต่เช้าแหน่นิดหน่อย มาถ่ากันอยู่นี่ ส่วนของแม่แต้ม บ้านน้อยนา บ้านน้อยนานี่ เดี๋ยวกลับมาโฮมกันอยู่วัด อาจารย์สิบอกอยู่ดอก เพราะว่าเพิ่นได้ยินอยู่มื้อนี้เพิ่นมางานศพ เพิ่นมางานศพ อาจารย์ก็บอกว่าอยู่แล้วว่าให้มาแต่เช้า มาแต่เช้าแหน่จักหน่อย โฮมกันแต่เช้า อย่ามาสวยหลาย เขาออกสวย มันสิแฮ่งสิซ้ากำทาง อย่ามัวเก็บบักหว้า มันสิซ้าดอกกำทาง ฉะนั้นก็มาแต่กันแต่เช้าแหน่เนาะค่ะเนาะ เหลือเวลาอีกแค่มื้อหนึ่งสองมื้อเท่านั้นเองค่ะ เตรียมเสื้อผ้าซักผ้าซักแพร เตรียมสุขภาพให้ดีๆค่ะ เพราะเฮาสิไปร่วมโฮมบุญใหญ่ เฮาสิไปบุญใหญ่กันเนาะค่ะ ในวันที่ค่ะ ในวันที่ 17 กับ 18 เสาร์อาทิตย์ที่สิฮอดเดี๋ยวจะเว้ากันกวกกันไกลนี่ วันพฤหัสแล้ว วันพฤหัสแล้ว วันศุกร์ วันมื้ออื่นกับวันศุกร์ มื้ออื่นก็เตรียมเสื้อผ้าหน้าแพรค่ะ จัดกระเป๋า อย่าลืมนั่นลืมนี่ค่ะ จัดกระเป๋า ยุกยา ยุกยาเสื้อผ้าอาภรณ์ เสื่อสาดอาสนะ เฮาเอาไปนั่งสำหรับตัวเฮาเอง เพราะว่าครั้งที่แล้วเนี่ยประสบการณ์เนาะ เอาสาดไป เตรียมไว้อย่างดี บัดขึ้นรถบัดลืมจ้อย ไปฮอดแล้วไปซื้อซะตัว ผืนละ 100 กว่าบาท อยู่วัดว่าซั่นก่อน เจ๊งเพ่ง อนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่เนาะค่ะเนาะ ที่ให้กำลังใจค่ะ บ่ว่าสิเป็นกำลังหลักกำลังสนับสนุนในการที่พ่อแม่ครูบาอาจารย์จัดงานค่ะ สิไปบ่ได้ถ้าเฮาบ่มีญาติธรรมซอยสนับสนุนเนาะค่ะเนาะ ทุกสิ่งทุกอย่างต้องมีค่าใช้จ่ายเนาะค่ะเนาะ อนุโมทนาบุญนำ บ่ว่าสิเป็นค่าน้ำมูกน้ำมัน ค่ารถค่าลา แต่กี้เป็นพันนู่นตัว เฮายังไปเนาะค่ะ ไปพระธาตุ ไป จำได้ว่าไปพระธาตุพนม ค่ารถตั้งเป็นพันอยู่ตัว ยังไป 850 830 ยังไป แต่ภาษาค่ารถ 500 กว่าบาท เฮาก็ไป ยามเฮามีสังขาร ยามเฮามีโอกาสค่ะ ยามที่มีครูบาอาจารย์พาไป บ่แน่เด้ ปีหน้าเพิ่นบ่พาไป เฮาเบิดโอกาสเด้ค่ะ เพิ่นเบิดโอกาสเด้ หาลางเทื่อเพิ่นบ่พาไปเนาะ หาเบิดกำลังเพิ่นก็บ่พาไปเด้ค่ะ ครูบาอาจารย์อาจจะหาที่ใหม่ พาไปหม่องหั้นหม่องนี้ หรือว่าไปปฏิบัติธรรมสัญจรตามวัดนั้นวัดนี้ในอาเขตบ้านเฮาเนาะค่ะเนาะ อันนี้ก็เมื่อเฮามีโอกาสที่สิไปกราบพระบรมธาตุที่อันแสนอันศักดิ์สิทธิ์ ผู้หลายคนผู้ที่เพิ่นไปประจำ เพิ่นสิฮู้อยู่ว่าขลังขนาดไหน ศักดิ์สิทธิ์ขนาดไหนเนาะค่ะ อันนั้นก็เมื่อมีโอกาสแล้วก็พากันไปเนาะค่ะ จั่งใดก็ขอกราบอนุโมทนาบุญนำสำหรับบุญที่พ่อแม่ญาติธรรมทุกคนตั้งอกตั้งใจค่ะ เตรียมปัจจุปัจจัย เตรียมเงินเตรียมคำเตรียมแก้ว ที่สิไปเฮ็ดบุญเฮ็ดทานร่วมกันเนาะค่ะ ในวันที่ 17 ถึง 18 หรือว่าเสาร์อาทิตย์ที่สิฮอดนี้ ใกล้แล้วมอแล้ว เคี้ยวแล้วขอดแล้วเนาะค่ะเนาะ เป็นปลาขอนแล้วค่ะ ก็อนุโมทนาบุญนำ ท้ายสุดสุดท้ายค่ะ เบิดเวลาแล้วเนาะค่ะเนาะ เบิดเวลาท้ายสุดสุดท้ายก็ต้องกราบขอบพระคุณเจ้าค่ะ พ่อแม่ครูบาอาจารย์พระครูอุดมรานุวัตรที่ให้โอกาสมาทำหน้าที่เป็นส่วนกลางในตรงนี้เนาะค่ะ ประชาสัมพันธ์หาโลปูข่าว เว้ากับพ่อกับแม่พี่น้องป้องปายเนาะค่ะเนาะ พ่อแม่แม่ญาติธรรมสู่ผู้สู่คน ก็ต้องกราบขอบพระคุณพ่อแม่ครูบาอาจารย์เจ้าค่ะ ต้องกราบขอบคุณอีกคนท่านหนึ่งก็คือพ่อแม่ญาติธรรม พ่อแม่ญาติธรรมสู่พ่อทุกแม่ที่ฟังอยู่ บ่ว่าทางเฟซบุ๊กไลฟ์ บ่ว่าสิเป็นทางเฟซบุ๊กไลฟ์เนาะค่ะ หรือว่าสิเป็นทางวิทยุ ที่เมตตาให้ลูกให้หลานค่ะ มาเว้าประสานข่าว ประสานงานเนาะค่ะเนาะ หาลูกปูข่าวบอกข่าว และให้กำลังใจดีดีตั้งแต่ต้นจนฮอดซุมื้อนี้ ก็ต้องกราบขอบพระคุณเจ้าค่ะ ด้วยกุศลผลบุญที่ลูกสร้าง จงนำทางส่งดวงใจให้พ่อแม่ ขอพุทธรัตนะช่วยดูแล ส่งพ่อแม่สู่สวรรค์นิพพานเทอญ กราบนมัสการเจ้าค่ะ สวัสดีค่ะ